গাউসুল আজম মাইজভান্ডারীর এন্ডে যাইয়েরে হইলাম দে, ও হযরত কেবলা, বাজান আসসালামু আলাইকুম, তোঁয়ার উসিলা যেন এই আঁরা বেয়াগ্গুন কামিয়াবি অই, এক্কানা দোয়া গরগি দেরি হযরত কেবলার এডে, ঠিক নে? বাদে মাইনষে কুত্তা যেইল্লা ফঅল অই যায়, ও ভাই, ওয়াবি অল ফঅল অই গিয়ে দে আঁরে বেদাত হইবাল্লাই। মানি জাহাঙ্গীর হুজুর কেনে গাউসুল আজম মাইজভান্ডারীরে বাজান হইল। তই আঁই বাজান হইলাম দে তোরার ফারার মইধ্যে বাদে মাইনষে কুত্তার ডইক্যা অন জ্বলের। তো তোরা অটো রিকশার মইধ্যে উডিয়েরে, হদ্দুর যাইয়েরে অটো রিকশাওয়ালার ফিডত আত দি হঅ দে, "অ ভাই, ইন্দি থামো, কে ইবা তোর মার জামাই নে?" এইসে। আঁই ইবারে বাজান ডাকিলাম দে শিরিক অইল, তুই অটো রিকশারে হঅ দে, "অ বাপ, ইন্দি থাম। তই ইবা কি ডাকে?" এইসে হঅর নি? এই আরাবি আক্কল এগুনরে হনে বুঝাইবো? বাস গাড়িত উডিয়েরে সিডত বইবাল্লাই হঅ দে, "অ বা, এক্কানা ইক্কা সরো, কে ইবা তোর মার জামাই নে?" আঁই ডাইলাম দে শিরিক অইল, তোরগান কেনে জায়েজ অইল? ইতারা ফাতল হনো গোস্সা নি? তইলে আল্লাহ এগুন বুঝিবার তৌফিক। গাউসে পাক আব্দুল কাদের জিলানী রদিয়াল্লাহু তাআলা আনহু, যার অসংখ্য কেরামত, যা আমার ক্ষুদ্র জ্ঞানে কেয়ামত পর্যন্ত বয়ান দিলেও শেষ হবে না। গাউসে পাক রদিয়াল্লাহু তাআলা আনহু, যিনি 24,000-এর উপরে কারামত উনার দুনিয়ার মধ্যে সাবেত হয়েছে, উনার ফা মোবারক থেকে চুল মোবারক পর্যন্ত আগা গোড়া কারামত। শুধু তাই নয়, উনার জন্ম থেকে মৃত্যু পর্যন্ত কারামত, উনার কবর থেকে হাশর পর্যন্ত কারামত। জোরে বলেন সুবহানাল্লাহ। তাইলে এই আল্লাহর ওলি হুজুরে গাউসে পাক আব্দুল কাদের জিলানী রদিয়াল্লাহু তাআলা আনহু, যারা আশেকবিন্দু, ভক্তবিন্দু আছে, সারা বিশ্বের জমিনে এই গাউসে পাকের ফাতিহাগুলো করে, যাকে বলা হয় ফাতিহা ইয়াজদাহম, বড়পীরসার ফাতিহা, হয় না? অয়, এই অলি আল্লাহর এই ফাতিহা ফারায় ফারায়, মহল্লায় মহল্লায় চলে। তই ইয়াল্লাই যারা আল্লাহর অলিরে ভালোবাসিবেন, মহব্বত গরিবেন, তারা এই হাম এগুন চলিবো। কারণ অলি আল্লাহর লই বাজি থাহন মানি কবরে হাশরে উগ্গা অভিভাবক ফাইয়্যো। অয় নে? উগ্গা অভিভাবক ফাইয়্যো। তোঁয়ারা মনে গরন, ফাআরর সাইডদি উগ্গা গরু চরের। ফাআরর সাইডদি উগ্গা কি চরের? গরু চরের। হঠাৎ গরি ফাআরর উদ্দিত্তুন বাঘ উগ্গা গরু ইবা উজু চাই লইয়ে, মানি ইবারে হাইবার লাই। তই ফাআরর ঢাকদি গরু চরের দে ইবা বুঝিত ফাইল্লো দে ইবারে বাঘ উগ্গায়ে ফলো গরের। কারণ জাগা যেইল্লা, এহনে মেডি যেইল্লা শক্ত, হোদাল অইলে শক্ত ন অইলে, তইলে হোদাল ভাঁই যাইবো গই। তো ফাআরর ঢাকত বাঘওয়ালা, ফাআরর ঢাকত যেত্তে গরু চরের, গরু ইবা অইলে চালাক ন না? এইসে হঅন নি? কারণ ইবারে যে কুনু মুহূর্তে বাঘে আক্রমণ গরিত ফারে দে, ইবা তোঁশা আক্কলে কেরাগুন হা ফরে। একবার চোখ ইক্কা দিলে একবার ইক্কা দিয়া ফরে। তই গরু যেত্তে চরের, গরু যেত্তে খের হার, এই টাইমত ফাআরর উদ্দিত্তুন বাঘ উগ্গায় চাই লই দে ইবারে হাইবার লাই। তই গরু আস্তে আস্তে ইবা বুঝিত ফাইরগে, মানে বাঘ উগ্গায় ইবারে কিরের, চাই থাইক্কে, ফলো গইরগে। তো গরু কি গইরগে, আল্লাহর সুরত গরি, বাঘের আলামত দেখি দুঁর উগ্গা মাইল্লো দে। এই সুযোগে বাঘও ফাল উগ্গা মাইরগে। গরুও দুঁরের, বাঘও দুঁরের। হঅ না, গরুও দুঁরের, বাঘও দুঁরের। তই গরু যাইতে যাইতে দেখের দে, হদ্দুর গেইয়ের, ফরি গেইয়ে গই দে উগ্গা নদী। হঅ না, নদী। নদী দে নদী, ফানি ফুয়াই গেইয়ে গই। হঅ না, নদী ইবার ফানি ফুয়াই গেইয়ে গই। তো গরু কি গইরগে, বল স্পিরিট আছিল দুঁরের দে, এক্কো স্পিরিটে ইবা একবারে নদীর আধা মাইজ্জাত গেইয়ে গই, যাইয়েরে অরত গাঁড়ি গেইয়ে গই। হঅ না, কাদা মাটিত গাঁড়ি গেইয়ে গই। বাঘে যে উদ্দেশ্য লই আইস্যিল, হদে ইতে তো ডাইরেক্ট যাইয়েরে অদ্দগত কিরগে, গাঁড়ি গেইয়ে গই। ইতে হঅর নাই, বড় টার্গেট লই আইস্যি, গরু ইবারে হাইয়ুম দেই। বাকি বেই ইতে কিরগে, ফাল উগ্গা মাইল্লো দে। গরুয়ে যুদি 3 আত মাইরগে, ইতে 22 আত মাইরগে। এক কফাল মাইরগে দে, গরু গাইরগে দে 3 আত, ইতে গাইরগে দে 1.25 আত। অইছে হঅন নি? কারণ ইতে ফাল মারি গেইয়ে দে, আর ইবা আঁডি লাইম্মে দে। বেশ কম নাই নিয়া? তই গরু হদ্দে, আঁই বাঁচি গেইয়ি গই, তুই বাজি গেইয়িস গই। হঅ না। গরু হদ্দে তুই বাজি গেইয়িস গই, আর আঁই বাঁচি গেই। উইতে বাঘে হদ্দে, দুনুজন তো উঁয়ারে গাঁরাইন্যে, আবার তে বাঁচিল কেনে? হঅ না। দুনুজন তো উঁয়ারে গাঁইরগি, আঁই ফালর চোটে গাঁইরগি, ইতে আঁডি গাঁইরগি, যেনে এনে, এডে উডিবার হনো সুযোগ নাই, আবার তে বাঁচিল কেনে? তে শেষ পর্যায়ে গরু হদ্দে, মগরিবের টাইম যেত্তে অইবো, আঁই যেত্তে আস্তাবলহানা, মানে গোয়াইল ঘরত যেত্তে ন ফোঁইচ্চুম, আঁর মালিক আঁরে তোয়াইবাল্লাই বার অইবো। এইছে হঅন নি? আঁর মালিক আঁরে তোয়াইবাল্লাই, কিন্তু তোরে তোয়াইবার হনো মালিক, এইছে হঅন নি? তুই বাঘরে তোয়াইবাল্লাই হনো মালিক নাই। ইয়াল্লাই আঁরে তুলি তালি লই, তোয়াই লই, ভালা গরি ধোয়াই ধাইয়েরে হইবো দে ইবা দিনভর কিছু হাই ন ফারে, হানাত উদ্দা দিবো। কিন্তু তোরে বাইর গাইয়েরে এদ্দুরন মারি ফেলাইবো। ঠিক তদ্রূপ কেয়ামতর দিন আঁরা গুনাগার অইত্তারি, ফাফি অইত্তারি, নিকৃষ্ট মন্দ অইত্তারি, গুনার ফারত ডুবি গেই গই, গুনার কাদা মাটির মইধ্যে কি অই গেই? ডুবি গেই, গাঁরি গেই। কিন্তু আঁরার অভিভাবক আল্লার অলিরে যুদি ভালোবাসি দে অয়, তইলে টানইন্যা আছে হঅ না? নুরুন নবীর মহব্বত যুদি অন্তরত থাকে দে অয়, রসুলে পাকে টানি তুলিবো দে, এদ্দুর বিশ্বাস আঁরাত্তে। আর যারার অভিভাবক নাই, আল্লার অলি ন মানে, হঅ না, ন মানে দে আছে তো, মাজার ভাঁই ফেলাইয়ে দে ন না, এইছে হঅন নি? ন মানে দে, মাজার শুধু ভাইঙ্গে দে ন, মাজারর উদ্দি আগুন ফইয্যন্ত জ্বালাই দিয়ে দে। এইল্লা আঁরা এই দুই চাইর এক মাসর মইধ্যে প্রায় 69গুয়া মাজার আঁরার হিসাবে ফা গেইয়ে দে, 69গুয়া মাজার তারা কি গরি দিয়ে? ভাঁই দিয়ে। মনে গরো ভাঁগি দিয়ে দে জাগা এডে শতে 80 জন অইলদে এজিদ বাহিনী, আর 20 জন অইলদে আশেকে রসুল সুন্নি। 20 জন অইলদে, সুন্নি হঅ না, 20 জন কি? আর 80 জন অইলদে ওই ভণ্ড এজিদ বাহিনী। তই ইয়াল্লাই জাগা গুনত ফাইরগে দে, মাজার ভাঁগিবাল্লাই। এডে চট্টগ্রামত শতে শত মানুষ, শতে 95 জন মানুষ আশেকে রসুল, ঠিক নিয়া? বারে দে যেনে এনে মাজার ভাঁগিত্তেরগি দে। সাই এবাদুল্লাহ শাহর মাজারত আত দিতো হঅ তাই কারবালা আর উগ্গা শুরু ন অইবো? এইছে হঅন নি? মাজার এবাদুল্লাহ শাহর ইয়ানত আত দিতো হঅ না, গিলাফত আত দিতো হঅ। কারবালা প্রয়োজন আর উগ্গা কি অইবো? শুরু অইবো। এহন ধাইবার হনো জাগা তোয়াই ফাইবো না? এডে চন্দনাইশর জাগার মইধ্যে তারার কবর দিত ফারিবো বুলি তোঁয়ার আশা লাগে না? ইতে মাজার ভাঁগিয়েরে কেনে তার কবরর আশা গরিবো? ঠিক নে? তইলে ঠিক তদ্রূপ কিয়ামতর দিন আঁরারে টানইন্যা মানুষ, সুন্নি অলরে টানইন্যা মানুষ, বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। সালাতুন ইয়া রাসূল। অনরা হনো এই জোয়ারত ঠান্ডা অই গেইয়ো না, ওই এক্কানা বড় গরি দরুদ শরীফ ফরো না। জুমার রাইত, জুমার রাইত ইয়ান দরুদ শরীফর রাইত বুলি হইয়ে। আঁর রসুলে যে উম্মত্তো বেশি দরুদ শরীফ ফরে, আঁর নবী ফর্দা খুলিয়েরে মদিনাত্তুন উম্মত ইবার চেহারা উজু চাই থাকে হদ্দে। ইয়াল্লাই যে ব্যক্তি চিল্লাইয়েরে দরুদ শরীফ ফরিবো, ইতে হার্টর বেরামত্তুন, স্ট্রোক অই মরণত্তুন, বেইজ্জত অই মরণত্তুন ইতে বাঁচি যাইবো গই। ইয়াল্লাই যে ব্যক্তি জোরে জোরে দরুদ শরীফ ফরিবো, ইতে হনোদিন বেইজ্জত অই মইত্তো ন, স্ট্রোক অইয়েরে মইত্তো ন। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাম। তইলে অলি আল্লার মহব্বত আছে না? তাইলে টানইন্যা আছে। অলি আল্লার মহব্বত তাইলে টানইন্যা আর যুদি মহব্বত ন থায়, ওই বাঘর ঢুইক্কে গাঁরাত থাই যাইবো দে। এনে গাঁরিয়েরে দুনু মঅত এরি। এসে হঅন নি? ইবার অভিভাবক নাই। তইলে ভাই অল, মুরব্বি অল, আঁরা যারা সুন্নি আশেকে রসুল আছি, মনে গরিবা দে শেষ জমানা আই গেইয়ে গই। ইমান কেনে রক্ষা গরিবা, উগ্গা ফরীক্ষা চলের না? এই যে হঅন নি, চলের না? ইমান কেনে রক্ষা গরিবা, ফরীক্ষা ইয়ান এহন বর্তমানে চলের। তে ইয়াল্লাই আল্লার অলিরে ভালোবাসন, তোলায় তোলায় দাম, তোলায় তোলায় সম্মান, তোলায় তোলায় ইজ্জত। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। গৌসে পাক রদিয়াল্লাহু তাআলা আনহু, ইবার বয়স যেত্তে 18 বছর। আব্দুল কাদের জিলানী রদিয়াল্লাহু তাআলা আনহুর বয়স যেত্তে 18 বছর, ইবা গেরামের মাদ্রাসা যেগুন আছিল, ফরা যা আছে বিয়াগ্গুন হা অইয়্যে। মানে বিয়াক ফরা শেষ অইয়্যে। তে ইবাত্তে বেশি এলম শিখতো মনে অইলে, তইলে শহরত যা ফরিবো, সিটিত যা ফরিবো, ঠিক নে? তে এই গৌসে পাক রদিয়াল্লাহ 18 বছর বয়সত তাঁর মাজান উম্মুল খায়র ফাতেমা রদিয়াল্লাহু তাআলা আনহা মারে হদ্দে, "অ মা, গেরামের ফরা যা আছে বিয়াগ্গুন আঁর কি অইয়্যে? শিখ অইয়্যে, আঁত্তে শহরত যা ফরিবো, বড় মাদ্রাসা।" ইয়ান হডে? ইয়ান বোগদাদের বড় মাদ্রাসা, নেজামিয়া মাদ্রাসা। মাদ্রাসা কি মাদ্রাসা? ইয়ান এহনো বর্তমানও আছে, যিয়ানত গৌসে পাক রদিয়াল্লাহ লেখাফরা গইর্গে। নেজামিয়া মাদ্রাসাত ফরিবেল্লাই গৌসে পাক মারে হঅর। তো মার এত্তে বয়স চলেদ্দে 78 বছর। গৌসে পাক রদিয়াল্লাহর বয়স চলেদ্দে 18 বছর, মা চলেদ্দে 78 বছর। মারে ফোয়ায়ে বেড়াই ধইর্গে, ফোয়া মারে বেড়াই ধইর্গে। অ ফুত, তুঁই যুদি বগদাদের সিটির মইধ্যে যুদি যঅ গই দে অয়, বাড়িত্তুন বগদাদের জমিন ইয়ান, বাড়িত্তুন অই মাদ্রাসা ইয়ান প্রায় 300 অইতে 700 কিলোমিটার দূরে। তুঁই যুদি যঅ গই দে অয়, আঁই মা একলা অই যাইয়ুম গই, 78 বছর বয়স চলের, তোঁয়ার আব্বাজান সালে জঙ্গি রহমতুল্লাহ আলাইহিও দুনিয়াত্তুন ফর্দা গরি গেইয়্যে গই। এহন আঁই একলা কিভাবে থাইক্কুম? অ ফুত, যা ফরিবো এদ্দুর শুকর গর। উচ্চস্বরে বলুন সুবহানাল্লাহ। মায়ে যেত্তে এই হতা হইল, গৌসে পাক রদিয়াল্লাহ মারে ধরি রাইক্কে, অ মা, তুঁই হইতা লাইগ্গো দে মহব্বত ইয়ানও ঠিক আছে, কিন্তু আঁর রসুল পাকর হাদিস শরীফর মইধ্যে হঅদ্দে, তালাবুল ইলমি ফরিদাতুন আলা কুল্লি মুসলিমিন ওয়া মুসলিমা। যারা এলম তলব গরিবো, এলম তলব গরন ফরজ, কিন্তু কিয়ার উগ্গুয়া ফোয়া যুদি আলেম অইয়্যে দে অয়, নায়েবে রসুল অইয়্যে দে অয়, হক্কানি রব্বানি আলেম অইয়্যে দে অয়, ইবার মা বাফরে বলে কিয়ামতর দিন আল্লায় সোনালি তাজ ফরাইয়েরে কিয়ামতর মাঢর দিন আল্লায় দুনিয়াবাসীরে দেখাইবো। বড় গরি হঅ। কিয়ার ফোয়া উগ্গুয়া যুদি কি অইয়্যে দে অয়, হক্কানি রব্বানি আলেম অইয়্যে দে অয়, আঁর আব্বাজান সালে জঙ্গি রহমতুল্লাহ আলাইহিরে আল্লায় উগ্গুয়া সোনালি তাজ ফরক, অনে কি ইয়ান ন চঅন না? এই কথা যখন বললেন, অ মা, আল্লায় তাজ, সোনালি তাজ যিবা ফরাইবো, ইবা আলগা উলগা মনে ন গরিবো, ইবা গোটা পৃথিবী এক ফাল্লাত দিলো, ওই সোনালি তাজ ইবার দাম বড় ভারী থাকিবো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া زندگی ایک راہی کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا তাইলে মায়ে যেত্তে হতা হইল, অ মা, ধরি ন রাইক্কন, যাইগই। তইলে বয়স 18। গাউসে পাক রদিয়াল্লাহর বয়স 18 বছর, মার বয়স হইলাম দে 78 বছর। গাউসে পাক ফরিবেল্লাই নেজামিয়া মাদ্রাসাত যারগই, ফঁতর কথা আর ন হই, ডাকাইতে ধইরগে, আবদাল গইরগে, এগুন ন হইর। যাইতে যাইতে নেজামিয়া মাদ্রাসাত যাইয়েরে ফোঁইছ্যে, জীবনর এই ফথম, আর হনদিন, এহন আর হনদিন ন যায়। বড়পীর সাব হুজুর গাউসে পাক রদিয়াল্লাহ মাদ্রাসা ইয়ানত যাই, আইমান আইসার, ডাইনে বামে হাপ্পর, ইক্কে ইক্কে চার, এখানে তো আমাকে কেউ চিনে না, আমি আব্দুল কাদের আওলাদে রসুল। মাদ্রাসার বারান্দাত, হঅ না, মাদ্রাসার বারান্দাত একদিকে দাঁড়াই রইলেন, অবস্থা বুঝতেছেন, এই মাদ্রাসার সাথে রসুলে পাকের সাথে সম্পর্ক আছে কিনা। শুধু মাদ্রাসা হলে হবে না, মাদ্রাসার সাথে দয়াল নবীর সাথে সম্পর্ক থাকতে হবে। শুধু মাদ্রাসা অইলে অইতো ন, মাদ্রাসা ইয়ান অইলে আঁর রসুলর লই কি থাআ ফরিবো? অইনে? ইয়াল্লাই আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই জামিয়াত্তুন যেদিন বিদায় লই যারগই আওলাদে রসুল, আর ন আইবো দে, সিরকুট শরীফ পেশোয়ার যারগই দে, বুঝিত্তের গিয়ে আর নসিবে ধইত্তো ন, ইবা একবার বলে মাদ্রাসার মিক্কা চার, একবার লাস্তার মিক্কা চার, চোগর ফানি ছাড়ি দিয়ে। ভক্ত অলে, মুরিদ অলে হদ্দে, "হুজুর, আপ তো রোতা হ্যায়, আপনি কাঁদতেছেন কেন?" আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ হুজুর হদ্দে, "ও আমার মুরিদান, আশেকেরা শুনো, میں نظر میں دیکھتا ہے، جامعہ کی برانڈہ میں پیارا رسول قدم لگا کر چلتا ہے۔ আমি সিরকুট শরীফ চলে যাচ্ছি, কিন্তু এই মাদ্রাসা, জামিয়া সুন্নিয়া মাদ্রাসা, এটা আমার দয়াল নবীর হাতে তুলে দিয়ে যাচ্ছি।" তইলে মাদ্রাসা অইলে অইতো ন, মাদ্রাসা ইয়ানর লই আঁর নুরুন নবীর লই কানেকশন থাকা ফরিবো। বউত বড় বড় মাদ্রাসা ওয়াবি অলর, বাতেল অলর নাই নিয়ে? এইসে হঅ না। জিন্দেগিত ইয়া নবী কই আঁর নবীরে উগ্গা সালাম দিয়ে না? এইসে হঅন নি, দিয়ে না? ন দে। আরে উন তো ভাঙইন্না ফাটি, উন জোড়া কেনে লাগাইবো? এইসে হঅন নি। উন অইলদে ফাটি অইলদে কি? ভাঙইন্না, উন জোড়া লাগাইন্না ন। তই ইয়াল্লাই গাউসে পাক রদিয়াল্লাহ নেজামিয়া মাদ্রাসাত যাই সর্বপ্রথম ফরীক্ষা গরেদ্দে মাদ্রাসা ইয়ানর লই নুরুন নবীর লই কানেকশন আছে নি নাই? দেখেদ্দে, মাদ্রাসা ইয়ানত্তুন আতিয়াবু মির রিহিল মিস্ক, মাদ্রাসা ইয়ানত্তুন মেশকে আম্বরর খুশবু বারর, ইয়ানর লই রসুলর লই কি আছে? সম্পর্ক আছে। গাউসে পাক রদিয়াল্লাহ দাঁড়িয়ে রইলান, উনি তো আওলাদে রসুল, চেহারা কইল্লা জ্বলের। تیری نسل پاک میں ہے بچہ بچہ نور کا، تو ہے آئینۂ نور تیرا سب گھرانہ نور کا۔ صلوٰۃ یا۔ আহা, মাদ্রাসার কানেকশন। ইবা গাউসে পাক ন না? নজর আছে না? গুনেহগার পায় খোদার দিদার মহিমায়, গাউসে সমদানি, যে নামে আগুন হয় পানি, সে আব্দুল কাদের জিলানি। আসসালামাই। তোমার ওই দৃষ্টিগুণে ডাকাতের দল ওলি হয়ে যায়, ইয়া গাউসুল আজম ওলি হয়ে যায়, পলকে চোরকে আবদাল কর মোর পীরে লাসানি, যে নামে আগুন হয় পানি, সে আব্দুল কাদের জিলানি। আসসালামাই। গাউসে পাক মাদ্রাসাত দাঁড়িয়ে রইলেন। উজুর অল মাদ্রাসান ন ফরান না? হঅ না। ফুরান তিগাইল্লা মাদ্রাসা। এত্তুন এব্বার উগ্গা বড় উজুর, যিবা বুখারীর হাদিস অল ফরাইতো, এলম ফরাইতে ফরাইতে জবান দামি অই যায়। হঅ না। এলম ফরাইতে ফরাইতে জবান কি অই যায়? চোগের দৃষ্টি দামি অই যায় গই। অয় না? এডের মইধ্যে একজন মৌলানা ওবায়দুল্লাহ রহমতুল্লাহ আলাই, ইবা এলম ফরাইতে ফরাইতে ধরো না 40 বছর এই মাদ্রাসাত হাদিস ফরাইয়্যে। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو ہو بحرِ غم سے یہ سفینہ۔ সালাতুন। বিরক্তি লাগার নে হনো? বিরক্ত ন অইয়্যো। আঁর দয়াল নবীর ভালোবাসা, মহব্বত, ইয়ান বড় ডঁর জিনিস, ঠিক নে? আঁরা মাজারত জিয়ারত গইল্লে বেদার লাগে। ফুজা মণ্ডপত যাইয়েরে সংগীত গার দে চোগে দেইক্যি তো। এই যে হঅন নি? কে ফুজা মণ্ডপত যাই কে তুই সংগীত গা, তোরে হইয়্যে না এডে যাইতো? মুসলমান হনো মণ্ডপত ফাআরা দঅন শরীয়তর মানা। আঁর রসুলে হইয়্যে দে, আঁই মণ্ডপ ফাআরা দিবাল্লাই মুসলমান তৈয়ার ন গরি। মণ্ডপ ফাআরা দিবো দে সরকারে ফুলিশ দিয়েরে। মণ্ডপ ফাআরা দঅনর দায়িত্ব কার? কার হঅ না? মণ্ডপ ফাআরা দঅনর দায়িত্ব সরকারের। ইতে যেন মনে গরেন ফুলিশ দি ফারক, প্রশাসন দি ফারক, গোয়েন্দা দি ফারক, উন সরকারে দিবো দে ফাআরা। হনো নামাজি মানুষ, হনো ইমানদার মানুষ যুদি মণ্ডপ ফাআরা দে, ইতার ইমানর খতরা আই গেইয়ে গই, ঠিক নে? কারণ হনো মূর্তির সামনেত্তুন যুদি কেউ এক্কান উগ্গা মুড়ি, এক্কান নারকল হাইয়্যে দে অয়, সম্পূর্ণ হারাম। উন সম্পূর্ণ কি? হনো মুসলমানে যুদি ব্যানার এক্কান লাগাই দি, যুদি লেখি দিয়ে দে অয়, হাজি সালামতুল্লাহ দুর্গা পূজার শুভেচ্ছা, সঙ্গে সঙ্গে ইমান গেইয়ে গই। এই যে হঅন নি? হাজি সালামতুল্লাহ দুর্গা পূজার কি? শুভেচ্ছা। সঙ্গে সঙ্গে ইমান গেইয়ে গই। কারণ আঁর রসুলে হঅদ্দে, আঁই এগুন দুঁরাইতাম আইস্যি দে, তুই যেত্তে জোড়া তালি দি এগুনরে স্বাগত জানাই দিয়স, তোর জীবন আগাগোড়া স্বাগত অই গেইয়ে গই, তোর ইমান ইয়ান ফরফরাইয়েরে গেইয়ে গই, ইয়ান অইলদে শরীয়ত, ঠিক না? তইলে ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম, এই নেজামিয়া মাদ্রাসাত মৌলানা উবাইদুল্লাহ বড় বুজুর্গ আলেম, ইবা এই হঅদ্দে হঠাৎ গরি গায়েবত্তুন আওয়াজ আইয়ের, "ও মৌলানা উবাইদুল্লাহ, তুই বই লইয়ো দে না, তোঁয়ার মাদ্রাসাত একজন আল্লাহর অলি আইস্যে, ইবারে এক্কান সসম্মানে জায়গা করে দাও।" এডে উগ্গা আল্লাহর অলি আইস্যে, ইবারে এক্কান সসম্মানে কি গরি দঅ? জাগা গরি দঅ। তইলে দামি মানুষ আইলে যে কুনু এক্কান অবস্থা অই যায়। এক্কা হঅ না, ঠিক নে? ঠিক নে? ইয়ান অইলদে বড় দলিল, বড় দলিল। মৌলানা উবাইদুল্লাহ হঅদ্দে, আঁই ফত্তিদিন কিতাব ফরাইর, এই ফরাইর, হেই ফরাইর, এইল্লা আওয়াজ তো আঁই আর হনোদিন ন ফাই, ন উনি। মাদ্রাসার বাআদ্দি বার অই বারান্দাত দেখেদ্দে উগ্গা ফোয়া থিয়াই লইয়্যে। বাআদ্দির বারান্দাত উগ্গা ফোয়া, চেয়ারা বড় সুন্দর। ওমা, মৌলানা উবাইদুল্লাহ হঅদ্দে, হইয়্যে দে উগ্গা আল্লাহর অলি আইস্যে, আঁই তো কিতাব ফরাইতে ফরাইতে, ইবা তো শুধু আল্লাহর অলি ন, ইবা চেয়ারা সুরতে, শেকল সুরতে হঅদ্দে, এটা হলো আওলাদে রসুল। ইবা আওলাদে রসুল। আহা, এই সংবাদ যেত্তে ফাআ গেইয়্যে, হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে কি গইল্লো, মৌলানা উবাইদুল্লাহ বেড়াই ধইল্লো, বাবা, তোঁয়ার বাড়ি হডে, ঘর হডে, ঠিকানা হডে, ফুছার লইতাম ন। তোঁয়ার চেয়ারায় খবর হঅদ্দে তুঁই আঁর নবীর বংশধর। হঅদ্দে অয় হুজুর, আঁরা হনোদিন মিছা হতা ন হই, অনে যিয়ান হইয়ন ঠিক হইয়ন। ইবা হঅদ্দে এলম ফরাইদ্দে বউত দিন অইতে, এলম এগুন ঠান্ডা অই লইয়্যে, আজি আওলাদে রসুলর ফুরানা এলম এগুন এক্কানা তাজা গরি, উচ্চস্বরে হঅ সুবহান। সালাতুন ইয়া। আশেক কান্দিস না আর গাছতলায়, গৌসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আশেক কান্দিস না আর গাছতলায়, গৌসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আসসালাম। গৌসে পাক রদিয়াল্লাহু তাআলা আনহুরে মাদ্রাসার ভিতরে গলাইলো। গলানোর ফরে মাদ্রাসার ছাত্র অলরে হোয়া শুরু গইল্লো, ওবা মাদ্রাসার ছাত্র অল, এ ফোয়া উয়া মাতাইলে মাতিবা, ন মাতাইলে ন মাতিবা, হনোদিন বিয়াদবি ন গরিবা। ইবা হনো সাধারণ ফোয়া মনে ন গরিগো, ইবা আঁর রসুলর রক্ত জিগর, ইবা অইলদে এই আব্দুল কাদের জিলানি, ইবা অইলদে আওলাদে রসুল। রসুল পাকের বংশ যেডে যাইবো, এডে দামি অই যাইবো গই। ওবা হঅ না, দামি অইয়ে না? আঁরার চট্টগ্রাম দামি অইয়ে না? আজি আওলাদে রসুল দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই আইয়েরে এ দেশরে দামি গরিগে না? হঅ না। এ জুলুস বন্ধ গইত্তো চাদ্দে, বারের না কমের? হঅ না, জুলুস বারের না? বছরে বছরে বাড়িবো দে, হইমতো ন। জারি অইয়ে দে হাম এগুন, আওলাদে রসুলে জারি গরিগে দে হাম এগুন জীবনত বন্ধ অইতো ন, বড় গরি হঅ, সুবহান। মাওলানা উবাইদুল্লাহ রহমতুল্লাহ আলাই, ইবারে বুগত বাজাই মাদ্রাসাত ফরার, ফরাইতে, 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 এত্তে অভাবের জমানা, অভাবের জমানা, লাট চলের লাট। অভাব, অভাব চলের। এন এক্কান টাইম গেইয়ে দে, আজ্জে চইলদি, আলু, ডাইল, এক ডেকচি লাঁদিয়েরে, 28 জনে মিলিয়েরে হাইয়ে দে উগ্গা টাইম গেইয়ে তো। যারার গেইয়ে ইতে হইত্তারে। গেইয়ে না? ইবার অভাব চলের। কিন্তু এইল্লা অভাব এহন বর্তমানেও চলের। এইসে হঅন নি? ন বুঝোস। টিঁয়া 500 লই গেলেও হজ্জদাইর গরি বাজারত আধা মাদান বইয়ের আগে হাঁদা ফরিবো। কি কিনিবা? এইসে হঅন নি? বাজারত গেলে আধা মাদান বইয়ের আগে কিরা ফরিবো? হাঁদা ফরিবো দে কি জিনিস লইবা? কারণ ইয়ান লইলে ইয়ান লইত ফাইত্তা ন, ইয়ান লইলে ইয়ান লইত ফাইত্তা ন। এইসে হঅন নি? অয় না? ইলিশ মাছ হাওয়া ফইত্তো ন। ইলিশ মাছর খুশবু যেত্তে নারকইল্লা মাছত আই গেইয়ে গই। ইবা চাই চাই দিন হাডাই ফেলাইত ফারিবা। এইসে হঅন নি? তইলে সময় কঠিন চলের। তইলে আইয়ন, এই টাইমত তো বগদাদের জমিনত অভাব লামি গেইয়ে গই, লাট চলের। কঠিন টাইমের সময় বড়পীর সাব হুজুরের মায়ে যে টিঁয়া দিয়িল, যে টিঁয়াউন দিয়িল, এগুন বেগ্গুন খরচ অই গিয়ে, হঅ না। এহন আর টিঁয়া ফইসা নাই। আব্দুল কাদের জিলানি 18 বছর বয়স, নেজামিয়া মাদ্রাসাত ফইত্তো গেইয়ে দে, ইবা চিন্তা গরেদ্দে, আঁর মাত্তে যা সম্বল আছে আঁরে দি ফেলাইয়ে, এহন আঁর আব্বাজানও মারা গেইয়ে গই, আর দিবো দে এইল্লা টিঁয়া ফইসা আঁর মাত্তে নাই। এহন কেন গরিবো? বাড়িত আইন ন ফারের, 400 কিলোমিটার দূরে, যা ফরা ফরে এক্কেবারে ফরিয়েরে দস্তান বাঁধিয়েনে বাড়িত আইবো। হায়রে নসিব! শেষ পর্যায়ে গৌসে পাক রদিয়াল্লাহ মাদ্রাসাত ফরা অবস্থায় মা এই 400 কিলোমিটার দূরে উম্মুল খায়ের ফাতেমা একদিন দুনিয়াত্তুন পর্দা গরি দুনিয়াত্তুন গেইয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। গৌসে পাক সশরীরে জানাজাত আইন ন ফারে। আহা, মা গেইয়ে গই, বাফও গেইয়ে গই, গৌসে পাক অনেক কষ্ট ফাই ফেলাইল। শেষ পর্যায়ে অভাব যেত্তে চলের, ফাআরে ফাআরে ঘুরের, গৌসে পাক ফাআরত যাইয়েরে গাছের ফাতার ডিগ নাই নে, আগা ইয়ান এরি, ইয়ান চাবাইতে চাবাইতে তিরাশ নিবারণ গরের, আর গাছের ফাতা চাবার দে, ইয়াল্লাই গৌসে পাক তাঁর কসিদার মইধ্যে নিজের আতে লেখি দেদ্দে, দারাস্তুল এলমা হাত্তা সিরতু কুতুবান, আঁই এনে এনে কুতুব ন বনি, গাছের ফাতা হাই, লস গিলি গিলি, হষ্ট গরি গরি, এগুন আঁই এলম শিখিয়েরে তারফরে কুতুব বন্নি দে। উচ্চস্বরে বলুন সুবহানাল্লাহ। বড় হষ্ট গরি গৌসে পাক গাছের ফাতা হাই এলম এগুন শিক্কে বিলে হদ্দে, দারাস্তুল এলমা হাত্তা সিরতু কুতুবান। এনে এনে কুতুব ন বনি, জীবনত বউত হষ্ট গৌসে পাকে হদ্দে আঁর উদ্দি গেইয়ে, বড় গরি হন। হুজুর মৌলানা ওবায়দুল্লাহ বাড়িত গেইয়ে, গাউছে পাকে চোগর ফানি ছাড়ি দিয়ে, ওরে মা, তুঁইও দুনিয়াত্তুন গেলা গই, আঁর বাফও দুনিয়াত্তুন গেইয়ে গই, সালে জঙ্গি রহমতুল্লাহ আলাই, কেনে দিন হাডাইয়ুম, কেনে এলম এগুন শিক্কুম, এই চিন্তাধারা গইত্তে গইত্তে মৌলানা উবাইদুল্লাহ যিবে মহব্বত গইত্তো, উজুরর ভিতর যিবে গাউছে পাকরে বেশি ভালোবাইসতো, ইবে এই বাড়িত্তুন আই গাউছে পাকরে ডাকি লইল, আব্দুল কাদের জিলানিরে ডাকি লইল। মান আহাব্বা শাইয়ান ফাকাদ জিকরাহু, যারে যে ভালোবাসে, তার খবর তে বেশি লয়, ঠিক নে? গাউছে পাক রদিয়াল্লাহু তাআলা আনহুর আগাগোড়া মৌলানা উবাইদুল্লাহ চার, চাইতে চাইতে আতিক্কা গালর, গাউছে পাকের নুরানি জবানের দুনু ঢাকদি খসের দাগ অই গেইয়ে গই, ওই গাছের ফাতা লস খাইয়ে দে ঢাকদি কি অইয়ে? দাগ অই গেইয়ে গই। মৌলানা উবাইদুল্লাহ হদ্দে, ও ফুত, এগুন কিয়ের দাগ বাইজ্জে দে? উজুর, জীবনত তো হনোদিন মিছা কথা ন হই, অনে বাড়িত গেইয়ন গই, আঁর মাও দুনিয়াত্তুন গেইয়ে গই, বাফও গেইয়ে গই, টিঁয়া ফাটাইবো দে এই রকম আঁর ঘরত কেউ নাই। ফেডের খিদা বরদাস্ত গরি ন ফারি, শেষ পর্যায়ে আমি গাছের পাতা চর্বণ করতে লাগলাম। হায়রে, কথা যেত্তে হইলো, মৌলানা উবাইদুল্লাহ গাউছে পাকরে বুগত লই ফেলাইলো। আওলাদে রসুল যুদি এই মাদ্রাসাত গাছের ফাতা খাই যুদি থাকে দে অয়, কবরত গেলে আঁই দয়াল নবীকে কি জবাব দেব? শেষ পর্যায়ে মৌলানা উবাইদুল্লাহ গাউছে পাকরে বেড়াই ধরি হদ্দে, আঁরো বাড়িত আইয়ো, আঁর বাড়িত তোঁয়ারে মেহমানদারি গরিগুম, আঁরো বাড়িত আঁই খাবাইয়ুম, কারণ আওলাদে রসুল গাছের ফাতা চাবাইয়ে, আঁই নবীরে কি জোয়াব দিয়ুম, আঁর নবীরে কি জোয়াব দিয়ুম? আঁরো বাড়িত আইয়ো, তোঁয়ারে ভালা গরি গম গরি আঁই যতক্ষণ খাবাই ন ফারি, আঁই উজুরর এতন কি নাই, শান্তি নাই। আল্লাহর অলিরে ভালোবাসিলে কিয়ামতর দিন মানুষ ইবাল্লা হাশর নশর অইবো। মান আহাব্বা শাইয়ান আকসারা জিকরাহু। মান তাশাব্বাহা বিকওমিন ফাহুয়া মিনহুম। যারে যার ভালোবাসা থাইবো, কিয়ামতর দিন তার লয় তার ভালোবাসা অইবো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া সরকারে গৌসে আজম, নজরে করম খোদারা, সরকারে গৌসে আজম, নজরে করম খোদারা, মেরে খালিক সা বর দো, میں فقیر ہو تمہارا، সরকারে গৌসে আজম, নজরে করম খোদারা। আসসালাম। আঁর হতা উন অনরাত্তে বুঝত আইয়ের না? উন সহজ ভাষা দি আঁর গৌছে পাকর খুশবু গুন লইদ্দে। আঁর গৌছে পাক আব্দুল কাদের জিলানি হদ্দে, আঁরে কেউ ভালোবাইস্যে। আঁই গৌছে পাকরে মহব্বত গরি, কেউ কিছু সময় আঁই গৌছে পাকল্লা হাডাইয়ে। হদ্দে ইতে ফাআরে জঙ্গলর পৃথিবীর যে প্রান্তত হনো বিফদত বাজক, শুধু ও গৌছে পাক আল মদত, আঁরে বাঁচো। গৌছে পাক হদ্দে, বগদাদর জবিনত্তুন এই গৌসিয়তর আত দিয়েরে, বেলায়তর পাওয়ার দি আঁর আশেক ইবারে আঁই রক্ষা গরিগুম। গৌছে পাকে হদ্দে, আঁই আঁর আশেক ইবারে আঁই কি গরিগুম? রক্ষা গরিগুম। আল্লাহর অলি অলে ফারে না? এই যে বড় গরি হঅ না। ফারে। ফারে দে ইয়ানর ফমান, মাজার লাথি মারি ভাঙি দিয়ে দে, মাজারত আগুন জ্বলাই দিয়ে দে, এক মাস ন যায়, মলই যিবে খুতবা দিয়েরে মানুষ বেগ্গুনরে মাজার ভাঙতো লই গেইয়ে, ইবা বাপ ফুত মা তিনুজনরে, হঅ না কজন? তিনুজনরে বোলা ফোকে হঁরাইয়েরে, যা যেদ্দুর হঁরা বলে, কুরা এই জেল্লে ফালাই, হঅ না, জোয়ারাই দিলে জেল্লে ফালাই, হ্যাঁ? তরফুলর ঢুইক্কা ফালাইয়েরে শেষ পর্যায়ে জাহান্নামত গেলগই দে মলই এদ্দার বাপ ফুতে। আল্লাহর অলির লয় বেয়াদবি গইল্লে এক মাসত তার দলিল, মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারবে। আল্লায় হদ্দে, যারা আঁর বন্ধু অলর লয় বেয়াদবি গরিবো, ইতার লয় আঁই আল্লাহ যুদ্ধ ঘোষণা গরিগি। ইতে যে কুনু মতে বেইজ্জত যতক্ষণ ন অয়, এতন আঁই খোদার শান্তি নাই। বড় গরি হঅ, সুবহানাল্লাহ। চলের না? চলের না? আহা। আজিয়া ন বুঝিল, বেঈমান মির্জাফর অল ন বুঝিল। ওই কিশোরগঞ্জ এক্কান ফাগলা মসজিদ আছে। হডে, ঢাকা? কিশোরগঞ্জ। মাস 2 মাস বাদে দান বাক্স খুলিলে হয় 1 কোটি টিয়া ফাআ যায়। এই যে হঅ না, হডে ইয়ান হডে? কিশোরগঞ্জ। এডে মুফতি সাব, মোহতমিম সাবর মসজিদত টিয়া দুয়া ন দের। দের না? ফঅলর মসজিদত। ফাগলা মসজিদ মানে কিয়র মসজিদ? ফাগলর মসজিদ। ফাগল ইবার হত তাসির। ফাগল ইবা হত আল্লাহওয়ালা আছিল। মানুষ টিয়া লাফে লোয়া বদে অলাফে ফলো ন বয়। এ ফঅলর মসজিদত নিয়ত গরি দি যার, হাম ফলি যার দে, আবার আই আবার দের। ঠিক নে? ইয়াল্লাই মাস 2 মাসে খুলিলে হয় 1 কোটি টিয়া ফান না? এই নিমক্কার আমল, এই ফাগলা মসজিদর টিয়াগুন দি হমত 15-16আন বাতেলের মাদ্রাসা চলে, 10-12আন এনে মসজিদর টিয়া দে, ইয়ানত্তুন। এই নিমক্কার আমল ফাগলা বাবার এই মাজার ইবা যাইয়েরে তারা যাই ভাঙি দিল দে। তইলে যার নামের উদ্দি মসজিদর টিয়া দের, ফাগলর কেরামত তো হবরত যাই চা ন ফরের তো। ফাগলা কিশোরগঞ্জ ফাগলা মসজিদত যে এদুয়া টিয়া দের, ইয়ান ফঅল ইবার কেরামত ন না? এইসব হঅন নি, হঅন নি? ফাগল ইবা মসজিদ আঁর গানত দের না? এত কোটি কোটি টিয়া দের দে ইয়ানত। তইলে এই ফাগলা মসজিদত যে, কিশোরগঞ্জ ফাগলা মসজিদত যে মাসে মাসে কোটি কোটি টিয়া আইয়ের, ইয়ান ফঅল ইবার কেরামত ন? ইতারা ন বুঝের দে। কেরামত ন? এডে আঁই এতর মোহতমিম সাব, আঁর মসজিদত তো ন দের। এইসব হঅন নি? আঁই এতর মোহতমিম, ফেডর আঁতুড়িয়া কাটিলে দুলাই অইবো। হয় আঁরে দের না? আঁই মোহতমিমরে তো ন দের। মোহতমিম যিবারে আল্লায় কবুল গরিগিয়ে, ফাগল ইবারে দের দে। তে ইয়ান দঅন ইবাল্লাই, মসজিদ ইয়ানল্লাই বড় ফাগলা ইবার কেরামত, বড় গরি হঅ। এই ফাগলর মসজিদ ফইয্যন্ত তারা, এই ফাগলর মাজার ফইয্যন্ত তারা ভাঙি দিয়ে। তইলে হত বড় নিমকহারাম ব্যক্তি, তেগুনরে দুনিয়ার শাস্তি ন দি কবরত দিবো না? উন শাস্তি আগে হডে অইবো? এই যে হঅন আগে হডে? চলের না? দেহা যার না? দেইক্কো না? দেইক্কো না? এই ফেসবুকত আইয়ের তো। আগে আর দেরি গইত্তো ন, আল্লায় সঙ্গে সঙ্গে বিচার গরিবো। এই যে মাইন্যা অময় লাথি মারি কবর জ্বালাই দিল দে, লাথি মারি কবর ভাঁই দিল দে, কুরুল লই যে কবর ভাঁই দিল দে, তইলে আইজো বেশি দেরি ন অময়। বেইজ্জত অন না? আর উগ্গা মলই, এখন দেশ স্বাধীন অই গেছে গই, আমরা মাজার যা আছে সবগুলো ভেঙে ফেলবো। ইতে পাবলিসিটি গরিয়েরে হঅদ্দে, আল্লার কি গজব, যাইয়েরে হডে বেশ্যখানাত যাইয়েরে এক মাইয়াফোয়া লই ইতে ধরা খাইয়েরে, শেষ পর্যায়ে আইরে ঝাড়ু জোতার বাড়ি। এই যে হঅন নি? তইলে আইজো মাস যা ন ফরে ফিডে ইয়াত্তুন ইতে শুরু অই গিয়ে গই। তইলে যিবা আল্লার অলির লই বেয়াদবি গরিবো, ইবার শাস্তি ফদে ফদে দুনিয়াত অই যাইবো গই, ঠিক না? তইলে বড়পীর সাব হুজুর, গৌছে পাক, খেয়াল আছে না? খানা নাই। খানা? মাও মারা গেইয়ে। গৌছে পাকর বাফও মারা গেইয়ে, শালজঙ্গি রহমতুল্লাহ আলাই। আহা, অভাবত ফরি গেইয়ে গই। ওস্তাদে বুগত বাজাই লইলো, ওস্তাদ বড় অভিভাবক। হঅ না? ওস্তাদরে বাফত্তুনও বেশি ইজ্জত গরিবা। কারণ বাফে জন্ম দিয়ে দে, আর ওস্তাদ অলে ডাইরেক্ট মানুষ বানা দে। মানুষ বানানোর কারিগর, ঠিক না? সুশিক্ষায় শিক্ষিত গরিবাল্লাই শিক্ষক অলে চেষ্টা গরে না? বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া আজিয়া তইলে বড়পীর সাব হুজুররে বুগত লই ওস্তাদে, বুগত লই বাড়িত লই গেল। খানা ফিনা বিছাই ফেলাইয়ে। গৌছে পাকে হদ্দে, "হুজুর, এদুয়া খানা কিল্লাই, কি দরকার আছিল?" গৌছে পাকে হদ্দে, "এদুয়া খানা কা গইল্লেন হুজুর, ওস্তাদ অইলো, ওস্তাদে বর আত দলা গরিয়েরে, গৌছে পাকর লই হতা হোয়া ফরেদ্দে আদব গরিয়েরে, কিয়া ইবা আওলাদে রসুল দেই।" উচ্চ স্বরে হ, সুবহান। আওলাদে রসুলর লই হতা হইতে বড় হিসাব গরি হোয়া ফরিবো। বেয়াদবি অইলে গোডা লাইফ বরবাদ অই যাইবো গই। ঠিক না? এক্কা বড় গরি হঅ না। ইজ্জত গইল্লে ইজ্জত ফাইবে, আর ইজ্জত ন গইল্লে বেইজ্জত অইবে। সোজা। ইজ্জত গইল্লে ইজ্জত, আর বেয়াদবি গইল্লে বেইজ্জত অইবে দে। আর ইজ্জতর আশা ন গরিবো। শেষ পর্যায়ে বড়পীর সাব হুজুররে এডে লই গেল, যা হা ফরে তা হাইয়ে। হঅনর বাদদি গাউসে পাক রদিয়াল্লাহু তাআলা আনহু লইয়েরে উজুরে চিন্তা গরের, মাও মারা গেইয়ে, বাফও মারা গেইয়ে গই। এ ফোয়াউয়ারে যুদি আঁই উগ্গুয়া দামি মানুষ, ফইসাওয়ালা মানুষর আতত, কুটিপতির আতত, শিল্পপতির আতত যুদি গাউসে পাকরে তুলি দিত ফাইত্তাম, তইলে আঁত্তে এক্কানা কি লাইগতো? এক্কান বড় গরি হঅ না, শান্তি লাইগতো। উগ্গুয়া দামি মানুষর আতত তুলি দিলে ফোয়াউয়া এক্কানা শান্তিত থাইকতো। এইল্লা গইত্তে ন গইত্তে বড়পীর সাব হুজুর গাউসে পাক রদিয়াল্লাহু তাআলা আনহু লইয়েরে মাদ্রাসা নেজামিয়াত আই গেইয়ে গই। আইয়নর ফরে হয়েকদিন ফরা চলের, হঅ না ফরা চলের, অভাবে অভাবে দিন যার, এক বেলা খাইলে এক বেলা খাইত ন ফারের, এইল্লা এক্কান অভাব চলের। এই টাইমর মইধ্যে বগদাদ শহরর উগ্গুয়া জমিদার, ফইসাওয়ালা মানুষ, হঅ না, জমিদার, ইবা এই লাডি উগ্গুয়া লই এনে যাইতে যাইতে নেজামিয়া মাদ্রাসাত ফোঁইছ্যে, এন জাগাত ফোঁইছ্যে, গাউসে পাক রদিয়াল্লাহ যেই কেলাসত ফরে, জমিদার গেলই দে, হঅ না, এই কেলাসত গেলইয়ে। মৌলানা উবায়দুল্লাহ রহমতুল্লাহ আলাই, ইবা এই ফোয়ালরে কিতাব ফরার। এই টাইমর মইধ্যে মৌলানা উবায়দুল্লাহ হঅদে, ওবা বগদাদর জমিদার, অনে হত্তুন হঠাৎ গরি আঁরার মাদ্রাসাত কদম রাখিলেন? ফইসাওয়ালা মানুষ, শিল্পপতি মানুষ, এইল্লা নাই নে? আচ্ছা, হঅ না। এডে হঠাৎ গরি যুদি সুফি মিজান সাব আই যাগই, আঁরাত্তে এক্কান খুশি ন লাইবো? আচ্ছা, হঅ না, ঠিক নে? ইয়াও ঠিক, ফইসাওয়ালা জমিদার যেত্তে নেজামিয়া মাদ্রাসাত যাইয়েরে ফোঁইছ্যে, ওবা কিল্লাই আইস্যো দে? মৌলানা উবায়দুল্লাহ ফুছার লদ্দে, ও জমিদার সাব, ফইসাওয়ালা মানুষ, হঠাৎ গরি নবীর বাগানত কিল্লাই আইলে? হুজুর, অনেও জাইন্তা লাইগ্যো, ফারাফইসিও জানের, আঁইও জানির, ধনে দৌলতর অভাব নাই, টিঁয়া ফইসার অভাব নাই, কিন্তু আল্লায় উগ্গুয়া ফোয়াছা, এই যে হঅ না ফোয়াছা, তই অনর মাদ্রাসাত্তুন উগ্গুয়া ফোয়া লই যাইবাল্লাই আইস্যি দে, অনর আতে আঁরে উগ্গুয়া ফোয়া দঅ, আঁরা ফোয়াউয়ারে নিজর ফোয়ার মতো জাইন্যুম, এই দুই বেলা এন্ডে ফরিবো, কোরআন হাদিস ঘরত ফরিবো, আঁই ঢাকত বই বই উইন্যুম, আঁরা এক্কানা অক্ত মজিম নামাজ কালাম ফরি, আঁর মা বাফর কবরগুন কি দিবো? জিয়ারত গরিবো। অনর মাদ্রাসাত্তুন উগ্গুয়া আঁরে কি দঅ? বড় গরি সুবহানাল্লাহ ন হইলে? মৌলানা উবায়দুল্লাহ মনে মনে খুশি অইয়্যে না? যিয়ান চাইলাম, উগ্গুয়া ফইসাওয়ালার আতত যুদি আঁর আব্দুল কাদেররে তুলি দিত ফারি, আঁত্তে কি লাইবো? শান্তি লাইবো। বড় গরি হঅ সুবহান। আহা, ও গাউসে পাক, ও আব্দুল কাদের, লব্বাইক হুজুর, ইক্কা আইয়ো, ও জমিদার, ধরো, এই ফোয়াউয়া লই যঅ, বংশ দামি অই যাইবো গই, তুঁইও ভাইগ্যইত্যা অই যাইবা, তুঁইও দামি অই যাইবা, এই ফোয়াউয়া লই যঅ। জমিদারে হঅদ্দে, ফোয়া তো দিলা দিলা আল্লায়, চেয়ারা সুরত তো বউত সুন্দর, কিন্তু এক্কানা ফুয়ান আমি কে, দিলা তো দিলা। হুজুরে হঅদ্দে ইবা ফোয়া মনে ন গরিগো শুধু, ইবা গোডা নেজামিয়া মাদ্রাসার ফিলার। ইয়ে দি ফেলাইদ্দে, ইবা গোডা মাদ্রাসার ফিলার দি ফেলাইদ্দে। আলগা মনে ন গরিগো, লই যঅ। হুজুরে যেত্তে হইয়্যে, ইয়ে মহব্বত গরি লই যা ন ফরের। গাউসে পাক রদিয়াল্লাহু তাআলা আনহুরে লই যার, লই যার, গরম ফরেদ্দে বগদাদ, বালুওয়ালা জাগা, ফাত্তরওয়ালা জাগা, গরম ফরের না? এই যে হঅন নি? জমিদারে টানের দে টানের, টানের দে টানের, টানের দে টানের। গাউসে পাকে হঅদ্দে, ইবা এনে ফইসাওয়ালা অইয়্যে দে, আইজো আদব কায়দা কদম হম শিক্কে। ইবা এনে আবতে টিঁয়া আই গেইয়ে গই দে, কিন্তু ইবাত্তে আইজো বউত কিছু শিকনের বাকি রই গেইয়ে গই। গাউসে পাকে হঅদ্দে, ইবার উগ্গুয়া লাড়াচাড়া মারি চাই। গাউসে পাক আস্তে গরি, উগ্গুয়া আল্লার অলিরে আল্লায় সাতজন ফালোয়ানর শক্তি দে। সুবহানাল্লাহ ন হইলে? উগ্গুয়া আল্লার অলিরে হজনের বুঝাই দিয়ে দে, তুই ন বুঝো না, ইবা গোডা নেজামিয়া মাদ্রাসার। এই যে হঅন নি? হঅদ্দে আঁই তো ন বুঝি, ফিলার ইবা হইল্যা হইয়্যে। গাউসে পাক রদিয়াল্লাহু হঅদ্দে তইলে ইক্কা আইয়ো, এডে মানুষজন কেউ নাই। আঁই বড়পীর সাব হুজুর, হত্তর ফিলার, তোঁয়ারে এক্কানা বুঝাই দি, উচ্চস্বরে বলুন, সুবহানাল্লাহ। বড়পীর সাব হুজুরত্তে এক্কান গামছা আছিল, ইয়ান নান ইবার মাথার উদ্দি জাফাই দিয়ের, نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ বিতা ন যাইবি। এগুন উইনতা লাইগ্গো দে ন, গুনা মাফ অই যার গই দে। উন উইনতা লাইগ্গো দে ন, আঁর বড় ফীর সাব ইমামুল আউলিয়া। ইবা ফীর ন, ইবা ফীর বানা দে, ইবা শুধু ফীর ন, ইবা ফীরের ফীর। ইবার হতা চলের দে আজিয়ে, উন উইনতে উইনতে জীবনর গুনা মাফ অই যাইবো গই দে। এক্কান বড় গরি হঅ না। আইয়ন ভাই অল, মুরুব্বি অল, উইবারে এক কসলা মারি দুনিয়া খবর গরি দিয়ে, এন গামছা যেত্তে মাথার উদ্দি জাফাই দিয়ে, ও জমিদার তুই কিছু দেখর না? ইবা হদ্দে, ও আব্দুল কাদের, হন জগতত লই গেলা গই? ফোয়া দেইলাম দে ছোড মিক্কা 18 বছর বয়স। কিন্তু এন ডুব মারাইলা দে, এক ডুবে তো বগদাদের জবিনত্তুন ডাইরেক্ট আরফাতের ময়দানত উঠি গই। উচ্চস্বরে বলুন সুবহান। হডে গেইয়ে গই দে? আরফাতের ময়দানত গেইয়ে গই। আল্লায় নবী রসুল বানাইয়ে হদ্দে নামুন ন দিয়ে, হনদিন চোগে ন দেখি। ওমা তুঁই আওলাদে রসুল, আব্দুল কাদের এক কসলা মাইল্লা দে, আঁরে এক্কবারে ডুব মারাইলা দে, এক ডুমে ডাইরেক্ট জাগাত ফোঁইছছি গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। এই, তাইলে আইয়ন। এডে কি দেইলে? হদ্দে নবী রসুল বানাইয়ে হদ্দে নামুন ন দিয়ে হনদিন চোগে। কিন্তু তুঁই যেত্তে মাথার উদ্দি যেত্তে চাদর দি ফেলাইলে, আঁই ডাইরেক্ট আরফাতের ময়দানত, যে মাঠর মইধ্যে কিয়ামত সংগঠিত অইবো, এডে দেই দে লক্ষ লক্ষ নবী রসুল অল বই লইয়ে, কিন্তু এক্কান আল্লার রহমতর চেয়ারত বই লই দে ইবা ইমামুল আম্বিয়া, সৈয়দুল কওনাইন, আঁরার জানের নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দেই দে চেয়ারের মধ্যে বসে বসে নবী রসুলদেরকে বয়ান দিতে লাগলেন। তোঁয়ার উসিলে আব্দুল কাদের, আঁই আঁর নবীরে দেইক্কি। নবী অল ভাই। কিন্তু এডে বড় আজাবু, এডে এক্কান বড় আশ্চর্য বিষয় দেইক্কি। গৌসে পাক হদ্দে ইয়ান কি? দেই দে নুরুন নবীরে, ইমামুল আম্বিয়ারে, যিবা সরকারে দু আলম, আল্লার নামের ফরে যার নাম মুহাম্মদ রাসূলুল্লাহ লেখাইন্যা আছে, এই নুরুন নবীরে দেই দে উগ্গা গুরা ফোয়ায় কি বিছের? হঅ না? ফাঙ্কা বিছের, উগ্গা ছোড ফোয়ায়ে ফাঙ্কা বিছের। আঁই আশ্চর্য অই গেলাম দে, এত নবী রসুলর ভিতর উগ্গা ছোড ফোয়া আঁর রসুলরে ফাঙ্কা গরের দে ইবা হন? মনে অদ্দে রসুলের নাতি অইবো, নইলে ফোয়াছা অইবো, নইলে অইন্য কিয়া অইবো। আঁই আস্তে আস্তে গরি লুকি লুকি আঁর রসুলর ঢাগত যাইয়েরে ভালা গরি চোখ দিয়েরে চাইলাম দে, আনা রব্বি ইজ্জতি, আল্লার ইজ্জতর কসম গরি হইদ্দে, নেজামিয়া মাদ্রাসাত মৌলানা উবাইদুল্লাহ আঁরে যে ফোয়াউয়া ধরাই দিয়ে, ইবা না দেইদ্দে রসুলরে ফাঙ্কা গরে। আহা। অবুক, হুজুরে আঁরে হই দিয়ে দে ফোয়া দিদ্দে ন, ইবা গোডা মাদ্রাসার কি দিদ্দে? ফিলের দিদ্দে। আঁই গুরুত্ব ন দি, অবুক হুজুরে হম হইয়ে দে, হুজুরে দেইখতে হম দেইক্কে দে। আঁই জমিদারে হইদ্দে, তুঁই মাদ্রাসার ফিলের ন, নেজামিয়া মাদ্রাসার তুঁই ফিলের ন, তুঁই আব্দুল কাদের, আঁর নবীর ফরে গোটা কুল কায়নাতের ফিলার। ঠিক নে? ঠিক ফিলার কুল কায়নাতর ন অইলে, ইবার বাড়ি অইলদে বগদাদ, এই চন্দনাইশত ইবার নাম ন জপিতাম। তইলে আর নেজামিয়া মাদ্রাসা সীমাবদ্ধ নাই। হঅ না, নাম ইয়ান চন্দনাইশো আইগিয়ে, হঅ না। গৌসে পাকের নাম ইয়ান চন্দনাইশো তো আইগিয়ে। এডে পৃথিবীর ওই প্রান্তত গেলেও গৌসে পাকরে চিনে দে মানুষ আছে তো। ইয়াল্লাই মাল্লাহুল মওলা ফালাহুল কুল। মওলায় যারে কবুল গরি ফেলায়, আল্লায় যারে কবুল গরি ফেলায়, আল্লার দুনিয়াত ইবার নাম ইয়ান জিকির গরা শুরু গরি দে। বড় গরি হঅ না। তইলে আজিয়া আঁরা যে এডে বই লই, আঁরাও বিতা ন যাই, গৌসে পাক রদিয়াল্লাহর নজরত আঁরাও আছি তো। এই যে হঅ, এই বিশ্বাস আছে না? আল্লাহ আঁরার উগ্গা সালাম হুজুরে গাউসে পাক রাদিয়াল্লাহু রুহ মোবারকত ফোঁছাই দোক। মাজার মোবারকত ফোঁছাই দোক। আমিন কঅ। আমিন। যত মহব্বত দেখাইবে, এত মহব্বত বাড়ি যাইবো গই, এত ইজ্জত বাড়ি যাইবো গই, এত সম্মান বাড়ি যাইবো গই। ঠিক না? চিন্নে না, চিনার মতো কঅ না। এক্কানা কষ্ট দেরি, এক্কানা গরি সামনে উজু আইয়ো না বা। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি। আরো সামনে আইয়ো। লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি। লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি কঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ আঁরারে কবুল গরক। এক্কান বড় গরি কঅ না। জমিদার অইলো, ইয়া আছে আছে চিনিত ফাইরগে না? কঅ না। যিবারে এক ডুব মারাই বগদাদত্তুন হডে লই গিয়ে গই? আরফাতর ময়দানত। তইলে ইবা চিনাত আর ভুল অইয়ে না? আইচ্ছা কঅন নি? আর ভুল ন অয়। এক চিনাত হাম কিলিয়ার অই গিয়ে গই। বড় গরি সুবহানাল্লাহ কঅ। ইজ্জত গরো, সম্মান গরিবা। অলি আল্লাহর তাসির গইল্লে, তাজিম গইল্লে, বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই। ইন্দি এক্কান মসজিদ অইবো দে কিয়া কল্পনা গরিগিয়ে না? আইচ্ছা কঅ না। এক্কান সর জবিন আছিল দে। আঁরা আইস্যি গেই, এক্কান জবিন ন না। এমন হোনা মিক্কা ফরিল অইয়ে, জবিন এইল্লা, জবিনত যেইল্লা এক্কান ঘর, ইন্দি অইয়ে, হনো হেকমত আছে তো? কঅ না। ইন্দি ঢাক দি উগ্গা আল্লাহর অলি আছে না? হাফেজ এবাদুল্লাহ শাহ রহমতুল্লাহ আলাই। মনে অর দে, ইবার হনো নেক নজর এডে নইলে এই মসজিদ এডে নইতো। জাগা আরো ইয়াত্তুন ফরওয়ার্ড জাগা, দামি জাগা নাই নি? না, ইন্দি কবুল অইয়ে দে। তই ইয়ান বুঝিবা দে, অলি আল্লাহ অলর নগা, অলি আল্লাহ অলর নজর যুদি ফরে দে অয়, মানুষর তকদির ফরিবর্তন অই যায়। উচ্চস্বরে বলুন সুবহান। বাড়িত লই গেইয়ে। বড়পীর সাব হুজুর গাউসে পাকরে হডে? জমিদার ফোয়াছা ন দে না, জমিদারনি নাই নি? এই যে কঅন নি? বউ তো আছে। বউরে কদ্দে, বিবি, ঘরত উগ্গা দামি মানুষ আন্নি, সম্মানী মানুষ আন্নি, সম্মানী ফোয়া আন্নি। আজিয়াত্তুন আর আঁর খেসমত গরা ফইত্তো ন। ইবারে ভাত দিলে কেঁড়াউন বাছি বাছি খাবাই দিবা। হসুরগুন ধুই দিবা। জানত্তুন বেশি মহব্বত গরিবা। ঘর যিয়ান দিয়ুম, ইয়ান বাঁধা তাইলে ন খুলিবা। এজাজত লইয়েরে খুলিবা। খুলতো কইলে খুলিবা, ন খুলতো কইলে বাঁধা লাইবা। ইবার লগে আর মাথা বুলা ন গরিগো। আঁত্তুন কুটি গুণ ইজ্জত ইবারে বেশ গরিবা। বড় গরি কঅ। বউয়ে কদ্দে, মাদ্রাসার ফোয়া উগ্গা আনিয়েরে ইতার হনো মাথা লড়ি গিয়ে নি? এনকা লাগাইল। ফোয়া ইবারে জানত্তুন বেশ মহব্বত গইত্তো কর, ইবারে কেঁড়া বাছি মাছ খাবাইতো কর, হসুরগুন টাইম মজিম ধুই দিতো কর, টাইম মজিম খানাউন ফোঁছাই দিতো কর। স্বামী, ঘটনান কি অইয়ে এক্কানা কঅ না। জমিদারে কদ্দে, কইত ফাইত্তাম, কিন্তু তোরা মাইয়াফোয়ার জাত আঁতুরি বাইট্টে। তুই গোডা ফারা গরিবি। গোডা ফারা গরিবি। আপাততে কয়েকদিন মিশ বেলাবেলি গর, মহব্বত গর, আঁর ঢুইক্কে তুই একদিন দেখি ফেলাবি। কে সুবহানাল্লাহ আরো বড় গরি কঅ না। তুই একদিন দেই ফেলাইবে। হতা ন কইয়ো, আঁর মিক্কা চঅ, ইক্কা চঅ। তইলে বড়পীর সাব হুজুর খেদমত গরের না? জামাই বউ দুনুজন গরের না? উইবে দেখি গরের? এইসব কঅ না, উইবে দেখি গরের? ন দেখি গরের। জমিদারেও হতা ইয়ান গোফন লাই দিয়ে। কারণ ইতি নইলে গোডা ফারা গরিবো দেই। এইসব কঅ না। ঘরর বউরে লাতিয়া যুদি এক্কান কঅ, বিবি, কদে, আঁত্তু দুঃখ আইস্যে দে তোরে হতাগুন বুঝাইদ্দে, খবরদার। কিয়রে? ইবা কদ্দে ফজর ফাড়ের নি চাইল অই দে। উন ফইল্লে ডেকচি মাজার লই ফেলাইয়ে। হঅর নি? হদে আজিয়া ফোয়ার বাফ আঁরে কি কইয়ে কইত্তাম নি? ইয়ান গোডা ফারা উল্টাই দি বুঝাই দি ফেলিয়ে ভাই। তইলে হতা ফেডত ন থাই, হতা যে কুনু ফরকারে হই দিবা, ইয়াল্লাই বউঅরে হদে সবর ধরো, টাইম অইলে তুঁইও নিয়ামত ইয়ান ফাইবা। উচ্চ স্বরে হঅ সুবহানাল্লাহ। ও বাম ফারার মা বইন অল, তোঁয়ারাও হান লাগাই, কিরে তোরা দুনুজন হইজ্জা গরিবি দে না রে? আরে এক হাত ফাঁক অ, তুই একুলদি আই। আঁত্তুন তোরা দুনুজনর হতা বাইর গি, আরেক্কানা হাছা আস্তে ইক্কা জু। ফাঁস অইস তো, এনে ফাঁস অইস, তোরা চাটা দঅ তো। ইয়াল্লাই দুনুজনরে ফাঁস গরাই দি, তাকে দূরত। তইলে তোরাল্লাই বুলি হতা উদ্দুর লরি গিয়ে গই। চাইতে চাইতে খেদমত চলের, চলার গতি, মহব্বত গইল্লে কিছু না কিছু মহব্বত ইয়ানর বদলা ফাইবো না? এই যে হঅ না? অবইশ্য ফাইবো। ইয়ান বাদ যাইতো ন, ইয়ান বিতা যাইতো ন। সুবহানাল্লাহ ন কইলে? আইয়ন ভাই অল, মুরব্বি অল। শেষ পর্যায়ে জমিদার, অনেক অট্টালিকা সম্পদের মালিক, গাউছে পাকরে মহব্বত গরের, ঘর এক্কান সুন্দর মিক্কা তাঁইরে দিয়ে, বউঅরে হই যার গই, "বিবি, আঁই আজিয়া শহরত যাইয়ুম।" শহর মানি গেরামত্তুন হডে যাইবো? শহরত যাইয়ুম, জাগা সম্পত্তির কিছু হাম আছে, লাতিয়া ন আইত্তারি। হঅ না লাতিয়া? খবরদার, এডে আঁর ঘরত কেউ নাই, তোর দায়িত্ব অইলদে আঁর উজুর উজু কি লাখন? খবর লাখন, খিয়াল লাখন, মহব্বত লাখন। খবরদার, তোঁয়ারে বারবার গরি কই দে, উজুর উজু কি লাকিবা? খিয়াল লাইবা। বউয়ে হদ্দে বুঝিত ফাইরগি, আল্লাহ শোঁরত গরি যগই। হদ্দে বুঝিত ফাইল্লে অইতো ন। এক্কানা যুদি 19-20 অয়, দেবি অবস্থা তোর কি অয়। নইলে বুড়াতি হালে তুই লাড়াচাড়া অবি। ইবা হদ্দে এক মুসিবতত ফারগি। উজুর ইবারে আঁর স্বামী এইল্লা মহব্বত কা গরের? নিশ্চয় কিছু না কিছু এক্কান চোগে। এইসে কঅ না। বড় গরি কঅ। সুবহানাল্লাহ। আর শেষ পর্যায়ে জমিদার শহরত গিয়ে গই, এদিনে 14 তারিখে চান আছিল, ফঅর না? কঅ না? 14 তারিখে চান মানে কি আছে? এব্বা ফঅর, চাঁদের ফঅর। তো গাউছে পাক রদিয়াল্লাহ গরম ফরের, গরম যেত্তে ফরের, বউত মাইনষে তো গরম ফইল্লে এক্কানা ঘুম হম আইয়ে। কঅ না। আর হদুয়া যুদি ঢাক দি অউন জ্বালাই দঅ, এঁডে জুরাইবো দে। এইসে কঅ নি? এঁডে অউন জ্বলিলে ইবা ঘামাইবো আর জুরাইবো। কিন্তু আর হদুয়াত্তে গরম ফইল্লে ঘুম ন আইয়ে, বারে বারে কি রে? আঁডনত থাকে, কারেন্ট আইলে তারফরে ঘরত ঘর লয়। ইয়ো জমিদার নি, জমিদার নাই দেও গম ন লার, এঁডের ভিতরে গরম লার। কঅ না? স্বামী নাই দেও গম ন লার, এঁডের ভিতরে গরম লার। এত্তে ফাঙ্কা অইলদে তাল ফাতার। কি ফাতা? তাল ফাতার ফাঙ্কা। এহন তো প্লাস্টিক অই গিয়ে গই। এহন ফাঙ্কা কি? প্লাস্টিকর ফাঙ্কা। ইবাও কি? ও, ইয়ানও প্লাস্টিক। এহন বেক প্লাস্টিক। এঁডে বাকি কিছু নাই। অধিকাংশ জিনিস এহন প্লাস্টিক। এই প্লাস্টিক কোম্পানি খোদায় জানে কি গইত্তো চা। বড় বড় মেজ্জাইন্না ডেক এগুনো বানাই ফেলাইতো যুদি আগুনর লই চুক্তি গরি থাইতো। এইসে কঅন নি? যে অবস্থাতে শুরু গইল্লো এই প্লাস্টিক। অয় না? আঁরারে মাঝে মাঝে মিলাদ মাহফিলত ফুল দের দিবো, দেই দেখি। প্লাস্টিক, আহা, আর এক সময় উজুর উদ্দে প্লাস্টিক বানাই ফেলাইবো। যে হালত, যে অবস্থা চলের, প্লাস্টিকর উদ্দি। এহন বড়পীর সাব হুজুর, জমিদার হডে কইলাম দে, শহরত জমিদারনি গরম লার, জামাইও ঘরত নাই। বাদ দি বার অই কিয়ের ফাঙ্কা কইলাম দে? তাল গাছর ফাঙ্কা। তাল গাছ আজিও ন, এত্তে জমানাত তো তাল গাছ আছিল। আরবর জবিনত তো কি আছিল? এ তাল গাছর ফাতা। ইয়াল্লাই ফাঙ্কার মইধ্যে লাথি খাইলে সালাম গরা ফরে। তেল ফাতার ফাঙ্কা লাথি খাইলে কি গরা ফরে? মাইনষে সালাম গরে, ফাঙ্কাত লাথি খাইলে কি গরে? কিয়া? এডে কি আছে? ফাঙ্কারে কা সালাম গইল্লে? হদ্দে ফাঙ্কা ইয়ান আঁর নুরুন নবীর আত মোবারক বাইজ্জে দেই। কিয়ামতর লাই দামি অই গেইয়ে দে। তাল ফাতার ফাঙ্কা আঁর নুরুন নবীর আত মোবারক বাইজ্জে দে, ইয়ান কি অই গেইয়ে গই? ঠিক না? আইজো কিন্তু লেয়াইলত কোরআন শরীফ ন লাখে, কিন্তু লাথি খাইলে কি গরে? আইজো কও নি? আইজো লেয়াইলত কোরআন শরীফ ন লাখে, কিন্তু আতিক্কে ঠেং বাজি গেলে কি গরে? ইজ্জত গরে না? গরে। কিয়া? ইয়ানর ভিতরে কোরআন শরীফ বইস্যে দে, কেয়ামতর লাই লেয়াইল ইয়ান দামি অই গেইয়ে গই। ঠিক না? তইলে আইয়ন ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম? জমিদার শহরত ইবা ফাঙ্কা গরের, এত্তে তো ঘড়ি নাই, হিসাব চলে দে তারা লই। আইচ্ছা কও নি? ঘড়ি নাই, হিসাব চলে দে কি লই? আতিক্কে বুড়িয়ে আসমান উজু চাইয়েরে হদ্দে 12টা পার অইয়ে। আইচ্ছা। মাইয়াফোয়া অত্তে আই যে গই তো। ইবা তারা চাইয়েরে হদ্দে 12টা পার অইয়ে। ইয়ান ইবা তারাত্তুন হিসাব গরি লই ফেলাইয়ে। অনে? তই শেষ পর্যায়ে হঠাৎ গরি দরজা খুলিল, হন? গৌসে পাক। কি খুইল্যে? চাঁদর ফঅর না? ফঅর। তই ইবা জমিদারনি ঘরর আলেক অই গেল গই। হদ্দে আঁর হুজুরে মনে হদ্দে হাজতত যাইবো। হডে যাইবো? হাজতত যাইবো। ফস্রাব ফায়খানা গরিবো। ইয়ানা ঘরে ঘরে ফায়খানা, ঘর ভরি ভরি ফায়খানা গরের। তেইল্যে সুযোগ আছিল নে? ফায়খানা বউত দূরে। আইচ্ছা কন নি? বউত দূর। আর হদুয়া দেইখতাম দে চারুগ্গা খুঁডি দি এন ভাবে উঁচাত বানাইয়ে দে যেন কি নাজিলর ফান অইয়ে। টবর টবর ফরে দূরত্তুন এডে নিচে। ইয়ানা বউত উন্নত অই গেইয়ে। এত্তে বউত কিস্তাখানি চইল্যে। সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی، وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। আল্লাহ আমাদেরকে কবুল করক। বড় গরি হঅ না। গৌসে পাক রদিয়াল্লাহু বার অইয়ে, হঅ না। হঅ না। ইবা মনে গরি দে গৌসে পাক রদিয়াল্লাহু ফস্রাব ফায়খানা গরিবাল্লাই যাইবো। আরগল অইয়েরে এম্মিক্কাত্তুন চাইল অইয়ে দে, দেকে দে আতত হনো হত্তি মানি বদা না। এত্তে হত্তি হইতো। আইচ্ছা হঅ না। দেকে দে বড়পীর সাব হুজুরত্তে আতর মইধ্যে হত্তি নাই। তে নাই যেত্তে ইবাত্তে এক্কানা সন্দেহ ন লাইল? গৌসে পাক বার অইয়ে, আতত হনো বদানা নাই। ফছিম মিক্কা উজু, ফছিম মিক্কা উজু আঁডা শুরু গইল্যো। জমিদারনিয়ে হদ্দে, আঁর জামাই আঁরে হই গেইয়ে গই দে, হুজুররে সইদি লই আইবাল্লাই, হনো এক্কান অঘটন যেন ন ঘটে, তাজিমর যেন বরখেলাফ ন অয় মতো। এহন তো হুজুররে হই গেইয়ে দে, আঁরে শর্ত দি গেইয়ে দে, মাতাইলে মাতিবি, ন মাতাইলে, এহন তো মাতিতো ন ফারের। কারণ স্বামীর শর্ত মানন বউঅর উদ্দি ফরজ, ওয়াজিব ন, ফরজ। জামাই যুদি হঅ, "বিবি, আতত ফেলেট দি দে, ইয়ান যুদি আতত্তুন ফরি যা, তুই তালাক।" অদে অদে ফরি গেলে তালাক অই যাইবো গই। ইয়ান স্বামীর শর্ত। এইছে হঅন নি? জামাই যুদি হঅ তোরা আতত ফেলেট দি দি, ইয়ান যুদি আতত্তুন কি অই যায়? ভাঙি যায় গই, তুই কি অই যাবি? তালাক দে অই যাইবো গই। জামাই ঘরত্তুন বাআরে যার গই, বউঅরে হই গেইয়ে দে, খবরদার, আঁর অর্ডার ছাড়া যুদি তুই চৌডর বাআরে বার অস, তুই তালাক। অদে কেউ যুদি হনো মাইয়্যাফোয়া যুদি জিদ বাজাই বাআর অই গেইয়ে গই, সঙ্গে সঙ্গে কি অই যাইবো গই? উন অইলদে স্বামীর শর্ত, ইয়ান মসলা। বউত জনে ন জানে দেই, আঁর মা বইন অল তো খিয়াল নাই। ও মা জননী অল, খিয়াল রাইক্কো, জামাইয়ে হতা হইয়ে দে ইয়ান যুদি ন মানো, তালাক অই গেইয়ো। তো তালাক যেত্তে অই গেইয়ো, তইলে ফোয়াছা যেগুন অইবো, এগুন আর শুদ্ধ অইতো ন, অশুদ্ধ অই যাইবো গই। তোঁয়ারে ফিডা হা ফরিবো। ফোয়াছায় মারিবো দে, জারর সন্তান বংশত থাইলে যে কুনু মুহূর্তে বেইজ্জত অইবে। কারণ ইয়াল্লাই স্বামী অলরও ইজ্জত গরিবা, স্বামী অল বউঅর অলরও ইজ্জত গরিবো। ঠিক নে? বড় গরি হঅ না, ঠিক নে? না ভাত খাইতো গেলে বাসন মারামারি গরিবা? এইল্লা বউত ঘরত দেক্কি দে, জামাই অলে ভাত খাইতো গেইয়ে দে, ভাতর ডেকচি ফইরত ভাসের দে এইল্লা, ভাইগ্যইত্তে জামাই অল নাই নে? হত আর মুসিবত। এদ্দুর লিকসত ন যাইয়ো। মহব্বতর উদ্দি থাইলে আজীবন শান্তি ফাইবে। বউ ফোয়াল্লাই টিঁয়া ফইসা খরচ গরিলে আঁর রসুলে হদ্দে বেগ্গুন সদকা অই যাইবো গই, এবং বেগ্গুন সোয়াবর খাতাত লেখা যাইবো। বউ ফোয়াল্লাই টিঁয়া খরচ গইল্লে সংসারল্লাই এগুন বেগ্গুন সদকা হিসাবে, দোয়া হিসাবে, সোয়াব হিসাবে কি গরা যাইবো? লেখা যাইবো। বড় গরি হঅ সুবহানাল্লাহ। তইলে ভাই অল, মুরুব্বি অল, গাউছে পাক রদিয়াল্লাহ আতত কি নাই হইলাম দে? হত্তি নাই, বদানা নাই, হুইক্কো উজু আঁডের। হায়রে, বুড়িয়ে হদ্দে, জামাইয়ে এন এক্কান শর্ত লাগাই দি গেল দে, মাতাইলে মাতিবি? ইয়া ইবার লই মাতিত ফারের না? হদ্দে হুজুর, যুদি ফজর আঁই যুদি জমিদারে তোয়াই ন ফা, আঁরে তো এনো যাগো ফরিবো। তই যাগো যেত্তে ফরিবো, তইলে ইবার লই যাইগই না, ইবা হুইক্কা যার ইক্কা উজু। বড় গরি হঅ। জমিদারনিও ফিছে ফিছে যার না? এই যে হঅন নি? কেরে কেউ মাতার না? কেরে কেউ ন মাতের? তইলে হত্তর গাউছে পাকর কেরামত। চানর ফঅর তো। এই যে হঅন নি? দেখের না? যার গই। যাইতে যাইতে গেরাম ফাস অই গিয়ে গই। দেদ্দে ফছিম মিক্কাত্তুন, ইবা যাদ্দে ফছিম মিক্কা, ইয়া ফছিম মিক্কাত্তুন উগ্গুয়া মাইয়াফোয়া, জামাই বউ দুজন, ফোয়া উগ্গুয়া হাঁদত লইয়েরে, হাঁদি হাঁদিয়েরে আইয়ের, হোদাল এক্কান হাঁদর উদ্দি আছে, হাঁদি হাঁদি আইয়ের, লাইতো আরো বেশ গভীর অই গিয়ে গই। গাউছে পাক রদিয়াল্লাহ জামাই বউ দুনোজনরে আত্তান মেলিয়েরে থামাইয়ে। বুড়িয়ে হদ্দে, আঁই উগ্গুয়া গাছতলা আরগল অই গেই, হঅ না? আনা আসমাউল কালাম। কি হঅর ন হঅর কিন্তু বেগ্গুন উনির, হঅ না? উনির। আঁরার হুজুরে দে এদ্দে জামাই বউ দুনোজনরে উঁসি ফেলাইল। আটকাই ধইরগে। ওবা, তোঁয়ারা হাইন্দা কা লাইগ্গো? ও, দুঃখর হতা কারে হইয়ুম। বিয়া অইয়ে দে বউত বছর অইয়ে। শেষ পর্যায়ে এত বছর বাদে আল্লায় উগ্গুয়া সন্তান দিয়ে। ফোয়াউয়া বড় অইয়ে, হঠাৎ গরি এক্কান আচমকা বেরাম আইয়েরে, রোগ আইয়েরে ফোয়াউয়া মরি গিয়ে গই। তাই যে এলাকাত থাকি, এ এলাকাত আঁরার মুসলমান বড় হম, অইন্য ধর্মের মানুষ বেশি, ইয়াল্লা ফোয়াউয়া হাঁদত লইয়েরে মুসলমান ফারাত যাইদ্দে এক্কানা দফন গরিবাল্লাই। উচ্চস্বরে হঅ সুবহানাল্লাহ। যিয়ানত থাকি এডে মুসলমান নাই, ইয়াল্লাই ফোয়াউয়ারে মুসলমান ফারাত লই যাইদ্দে কি গরিবাল্লাই? দফন গরিবাল্লাই, ভালা গরিবাল্লাই ন। দফন গরিবাল্লাই, ইবা তো মরি গিয়ে গই। গাউছে পাক রদিয়াল্লাহু তাআলা আনহু হদ্দে, আর চিন্তা ন গরিগো, তোঁয়ারা আসল ঠিকানা ফাই ফেলাইয়ো। গাউছে পাক রদিয়াল্লাহর নুরানি আত মোবারক্কান দি ফোয়াউয়ার ফিডর উদ্দি লাকিল, লাইক্কি, তে নিজের আতে লেকি দিল, কি লেকের? ওয়ালাউ আলকাইতু সিররি ফাওকা মাইতিন লাকামা বিকুদরাতিল মাওলা তাআলি আসসালামাই। ওয়ালাউ আলকাইতু সিররি ফাওকা মাইতিন। গাউসে পাকে হদ্দে, আঁই হনো মঅতরে যুদি ইশারা গইত্তাম, ইবা আঁই গাউসে পাকের ডাকে উডি যাইতো গই। জিন্দা অই যাইতো গই। ফোয়া ইবার ফিডত যেত্তে আত দিল, সঙ্গে সঙ্গে ফোয়া ইবা জিন্দা অই গেইয়ে গই, জিন্দা অইয়েরে মা বাফেরে বেড়াই ন ধইল্লো, হুজুরে গাউসে পাক রদিয়াল্লাহুরে জড়াই ধইল্লো, উচ্চস্বরে হঅ সুবহান। ইয়া মা বাফ দুনুয়া গাউসে পাকের কদম ধরি ফেলার, কেন গরিবো দিশা ন ফার। গাউসে পাকে হদ্দে, আঁধারত ভালা অইয়ে, আঁধারত যঅ গই, আর ফঅর ন গরিগো, বড় গরি হঅ। আঁধারত ভালা অইয়ে, আঁধারে আঁধারে যঅ গই। জমিদারনি চোগে দেইক্কে না? এদ্দুরর লাইন অইয়ে না? মাইয়াফোয়া তো, হইলজা নরম। কি দেই ফেলাইলাম এদ্দুরত। ইবার লাইন অই গেইয়ে গই ভাই। আবার গাউসে পাক রদিয়াল্লাহ উজরা মুবারকত আই গেইয়ে গই, ঘরত আই গেইয়ে, ওই জমিদার শঅরত গেইল দে, ন মাতের দে। বাড়িত আই আজির অইয়ে, ও মা, আঁর হুজুর তো দরজা বাঁধা, মাতাইলে মাতাইতে হইয়ে দে, ন মাতাইলে? তইলে আগে হুজুররে ন মাতাই, আগে আঁর ঘরর ঘরে মাতাই। ওবা জমিদারনি, এহা, বউঅরে ডাকের দে, জমিদারনি হডে গেইয়ে, জমিদারনি আছে না? ইবা তো তেমনিত লাইন লইয়ে। অইছে হঅর নি? ইবা তো তেমনিত লাইন গেইয়ে গই, ইবা যে ঘটনা দেখি ফেলাইল। অইছে হঅ না? আর শেষ পর্যায়ে জমিদারে চিল্লাইতে চিল্লাইতে এই ফারা হনো মিক্কা তুয়াই ন ফার, বার অইয়ে, জোয়ান জোয়ান ফোয়া অলে দুঁরেদ্দে গুনেরে ফুছার লদ্দে, ওডা আঁর জমিদারনি, আঁর বউঅরে তোরা চোগে দেইক্কস না? হদ্দে, এই বয়সত তো বউ তুয়াবি নে? হদ্দে, তোরারে ফুছার লই আরো বেজালত ফরগি। দুর গর, আঁডা শুরু গইল্লো। জমিদার আঁইট্টে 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 ফজরে ফজরে যাই দেখে দে চাইর রাস্তার মোড়ত জমিদারনি আত ঠেং চাইরুয়ান মেলিয়েরে ফরি রইয়ে। জমিদারে হদ্দে, কিরে, ইবা গোডা বাড়িঘর ছাড়িয়েরে এডে কা আই গেল গই? নাকত আগে লাডা দি মাফি চার। অদে অদে চলের নি? নাকত যেত্তে চার দে না, লাইন কি? চলের হঅ না? ক্লিয়ার আছে। হ্যাঁ। জমিদারে হদ্দে, জামাই কি জিনিস চিন গই, জামাই কি জিনিস চিন গই, এক্কান রাইত ন থাকনে তোরে জিনে হডে আনি চিত গইল্লো চা। হডে আনি ফেলাইলো জিনে। তই শেষ পর্যায়ে আত দিয়েরে জমিদারে বউঅরে আলগাই আলগাই আনি উডানর মইধ্যে রাকিল, উচ্চস্বরে হঅ, সুবহানাল্লাহ। ফারার মানুষ বেক দলা ন অইয়ে না? অইছে হঅর নি? আজি আঁরার জমিদারর বাড়িত কি অইল? জমিদারনি কা লাইন অই গেল গই? শেষ পর্যায়ে হুজুরে গাউসে পাক উজরাত হঅ না। জমিদার আস্তে গরি সালাম দের, "আসসালামু আলাইকুম ইয়া গাউসুস সাকালাইন।" ও বড়পীর সাব হুজুর, অনরে আন্নি ফইজ্জন্ত দরজা বাঁধা থাইলে ডিস্টার্ব ন গরি, ন মাতাই, অনে হইয়ন দে মাতাইলে মাইত্তুম, ন মাতাইলে ন মাইত্তুম, দরজা বাঁধা থাইলে খুলিবার লাই মানা গরিবন। কিন্তু আজি অনত্তে এক্কানা হষ্ট অইলো, দরজা খুলা ফরিবো। ফারার মানুষ বেগ্গুন দলা অইয়ে, আঁরা দুনুজনর ভাত রাঁধনি লাইন অইয়ে, হঅ। আঁরা দুনুজনর ভাত রাঁধনি কি অইয়ে? লাইন অইয়ে, ফারার মানুষ বেগ্গুন দলা অইয়ে। গাউসে পাক রদিয়াল্লাহ আর দেরি ন গইল্লো, আস্তে গরি দরজা খুলি দেখের দে, গোডা ফারার মানুষ বেগ্গুন অত্তর অই গেইয়ে গই। হুজুররে জমিদারে হদ্দে, হুজুর, অনরে হনো আঁত্তে কিছু বুঝা ফইত্তো ন, যিবা মাথার উদ্দি ছাদর দি বগদাদত্তুন আরফাতত লই গেইয়ে গই, ইবা কেন গরা ফরে, ইবা এন গরিত ফারে, উচ্চস্বরে হঅ সুবহান। বড় গরি হঅ না। যিবা মাথার ছাদর দি বগদাদত্তুন হডে লই গেইয়ে গই। তে ইবারে কেন গরা ফরে, উন আঁত্তে আর বুঝা ফইত্তো ন। হুজুর, আঁই নাকত আঙ্গুল দি দেইলাম দে লাডা চলের। মানে জিন্দা আছে। এহন বাদ বাকিগুন অনত্তে গরা ফরিবো দে। গাউসে পাক রদিয়াল্লাহু হদ্দে, তইলে ইসমে আজম লাইবো দে এরি। কি লাইবো দে? ইসমে আজম ফরা ফরিবো দে এরি। কে, ঘটনা ইয়ান কি গাউসে পাকে ন জানে না? এইসে হঅ, نظرت إلى بلاد الله جمعا كخردلة على حكم اتصالی السلام۔ আহা, গাউসে পাক রদিয়াল্লাহর ফীরগিরির ক্ষমতা। پیروں کے پیر ہیں، پیروں کے پیر ہیں، روشن جو مین ہیں، بغداد والے حضرت غوث دستگیر ہیں، پیروں کے پیر ہیں، السلام۔ আল্লাহ আঁরারে কবুল গরক। গাউসে পাকের মহব্বত অন্তরর মইধ্যে জারি গরক। এক্কান বড় গরি হঅ না। বিতা ন যাইবা। বড়পীর সাব হুজুরর ভালোবাসিলে ইজ্জত বাড়ে না কমে? বড় গরি হঅ না, বাড়ে না কমে? যিবার এক নজরে চোররে আবদাল বানাই দে, হঅ না, চোররে, অভাবীরে কুটিপতি বানাই দে, আল্লাহর সাধারণ আল্লাহর অলি অইলে ইবারে মোকাম্মেল অলি বানাই দে, ইবার নাম অইলদে হুজুরে গাউসে পাক। উচ্চ স্বরে হঅ সুবহানাল্লাহ। হুজুরে কি ফইল্লো দে এরি? ইসমে আজম ফরিয়েরে কি দিল দে? আইচ্ছা হঅ না। খবর অইয়ে না? খবর অই গিয়ে গই, উডিয়েরে বইস্যে, গোডা ফারার মাইয়াফোয়া মরতফোয়া বেয়াগ্গুন দলা অইয়ে হঅ না। ইবা উডি বইস্যে, জমিদারে হঅদ্দে, "আইরে, কেন হুজুর নসিবে ধইল্লো, ফু উগ্গুয়া মাইর গিয়ে দে, এক ফুয়ে বোয়াই ফেলাইয়ে, এক ফুয়ে বোয়াই ফেলাইয়ে, তুই ন বইয়স দে, বোয়াই ফেলাইয়ে হইলাম দে, তুই খাড়া অই গেইয়স দে, ভাই।" আল্লায় আঁরারে কবুল গরক, আমিন হঅ। আরেক্কিনি হাঁসো উজু আইজো না। মহব্বত ন লাদ্দে না। আরেক্কিনি, অ বাজান। ইবা ফাঙ্কা কুন্দি আই চাই লই দে। আইয়ো ভাই, ওই, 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 আঁর খোরাক অইয়ে। যেদ্দুর অই গেইয়ে গই, বউত বেশ অই গেইয়ে গই। কারণ মসজিদত ইয়াত্তুন বেশ মানুষ অইলে বউত ঝামেলা অই যায় গই। কারণ এগুন যা অইয়ে বেশি অই গেইয়ে গই। আর কুনু হদ্দে আঁরা শুক্কুরবারে দিনত গলইয়ুম। লাতিয়ার মামলাত আঁরা নাই। এইসে হঅর নি। ইতারা আরগুন নিয়ত গরি বাআরে টাআরে উনের দে। ইতারা হদ্দে আঁরা শুক্কুরবারে উন দিনত গলই দে। উন লাতিয়ে টাতিয়ে বেজাল ইবাত আঁরা নাই। এডে উজু বানা ফরে, টুপি দিয়া ফরে। ইয়া তো সাপ্তায় একদিন শুক্কুরবারে গলইয়ুম, খুতবা শুরু অইবো, আল্লাহু আকবার গরি হইবো। এই সইদাও মারি সালাম উগ্গুয়া ফিরাইবো, আর উগ্গুয়া জোতা আতত লই বাআরে যাইয়ুম গই। এই একদিন এক সাপ্তা যাইয়ুম, হুজুরে যেন মনে হয় এন গরক গই, আর বাদ বাকি একতেদাইতু বেহাজাল ইমাম হই, এ গোডা সাপ্তার বেয়াগ্গুন হাঁদর উদ্দি হুজুররে দি, আঁরা বাড়িত অবসর লই গুলকুম। এইসে হঅর নি। ইয়াল্লাই ইতারা এই বাইক্কা ঝামেলাত ন আইয়ো, ন গল্লো, আঁর ভাবি অলে তারারে আর পারমিশন ন দে, হদ্দে আর এই ঝামেলাত যাই লাভ নাই, বাআরে টাআরে অইলে, এক্কিনেদ্দি থিয়াইলেও এক্কানা মন ঘুরি উডিলে, দুই এক টান বাআদ্দি মারি থইলে ফাইত্তে। এহন হনো এইল্লা সুযোগ এডে নাই। তই ইয়াল্লাই আর যঅনরও দরকার নাই। ইয়াল্লাই আঁর বউত বইন অলে, ভাইয়র বউ অলে, জামাইরে এজাজত ন দে দেই, 15-20 লাখ টিয়া হামিন দেই, জামাই ইবা আর অদত্তুন লড়িত ফারগে না। তইলে অনরা লুডাত থাকন, আঁরা এডে উডাত কিছু গরিত ফারি নি চাই। তইলে আইয়ন ভাই অল, মুরব্বি অল, যে অবস্থা অই গেইয়ে গই, বড়পীর সাব হুজুর উগ্গুয়া ইসমে আজম ফরিগে দোবা। হঅ না, হবো। উডিয়েরে বইস্যে না? মরা জেঁতা গরে দে ইবার নাম গাউসে পাক, হঅ না। মরা জেঁতা গরে দে ইবার নাম, ইবার নাম আব্দুল কাদের জিলানী। উডিয়েরে বইয়েরে, ওই ঘটনা ইয়ান ভাবের দেরি, এইসে হঅ। ওই এক্কা উগ্গুয়া ফোয়া মরারে কি গইরগে? জেঁতা গইরগে দে ইয়ানরে। অ খোদা কি দেখালি হই আবার চিত অই গেল দে। ওই আগেরগান ভাবিয়েরে জমিদারে হদ্দে অইয়ে কি, ইতি ভালা অইক্কা চিত অই গেল গই। নিশ্চয় আঁর তেলা দে, ইতিও কিছু না কিছু এক্কান দেইক্যে, নইলে এইভাবে এইল্লা আবার খোদা কি দেখালি হই এইল্লা চিত অই ন যাইতো। হুজুর, অনে কিছু বুইজতে লাইগ্গন না? গাউসে পাক রদিয়াল্লাহু হদ্দে, আঁরগুন আঁই বুঝির, তুঁই কিছু বুইজতে লাইগ্গো না। হদ্দে হুজুর, আঁরগুন আঁই বুঝির। ইবা চিত অওয়া ফইত্তো ন। অনে আর উগ্গুয়া ফরিবা দে, অনরে লইয়েরে আর ঝামেলা গরিত ফাইত্তাম ন। এত্তর বেয়াদবি গরিত ফাইত্তাম ন। আর উগ্গুয়া ইসমে আজম ফরিবা, উডিয়েরে বইলে ফিছদি টোঁক উগ্গুয়া লাইবো। আর যেন ইক্কা উজু চিত নয়। এবেলা ভিতরে যা আছে বিয়াগ্গুন বার গরিলে আঁই উইন্যম, জগত উনিবো, বড় গরি হঅ। আঁই দেইক্যি দে ইয়ান আঁর দেখা না, আঁর জমিদারনি কি দেইলো ইয়ান আজিয়া মুকুত্তুন প্রকাশ গরো কেনা, বড় গরি হঅ। হুজুর গৌস পাক রদিয়াল্লাহ আর উগ্গা ইসমে আজম ফরিয়েরে, হঅ না, উডিয়েরে বইস্যে না? এনে বইতে ন বইতে জমিদার ফিছদি যাইয়েরে ঠেস লাগাইয়ে দে, আর ফিচ্ছু উজু ন যাইয়েরে সামনের হতা কি আছে হই ফেলো। আঁর হুজুরত্তে দুয়া হষ্ট গরিবার টাইম নাই। জমিদারনি হতাবার্তা ছাড়া হুজুরে গৌস পাক রদিয়াল্লাহর কদম মোবারক ধরে ফেললেন। জমিদারে চিন্তাত ন ফইল্লো, হদে ইবার লই সংসার গরি দে 30 বছর। ইবার আতে গুন আঁর মিক্কা কেনে আইবো? ইবা বড় পীর সাব হুজুরর কা ধরি ফেলাইল, তইলে লাইন উগ্গা ইবাও ফাইয়ে। হেই হঅ না, লাইন উগ্গা ইবাও ফাইয়ে, তইলে ইবা শুরু গরে কেনা? ফাঁত আর এক্কান হালি যার, ইয়ান আঁই ধরি ফেলাইয়ুম দেরি। শেষ পর্যায়ে জমিদারনি বয়ান শুরু গরি দিল, "ও স্বামী, তুঁই আঁর হুজুরত্তুন কি দেইক্যো, কি ফাইয়্যো, ইয়ান তুঁই জানো। কিন্তু গত রাইতত আঁই যিয়ান হোয়ালর চোগে চোগে দেইলাম, ঘুমত ন চেতনত, এই বড় পীর সাব হুজুর উগ্গা মরা ফোয়ারে কি গরি দিয়ে, জিন্দা গরি দিয়ে দে, আঁই বুড়িয়ে নিজর চোগে দেইক্যি, ইয়াল্লাই আঁই গৌস পাকরে বেড়াই ধরগি দে, কদম ধরগি দে, এক্কান উদ্দেশ্য আছে। আঁরা বুইর্গা বুড়ি দুনুজনের জবিন ভাড়া ফরি গেইয়ে গই, এক্সপায়ার ডেট গেইয়ে গই, মেয়াদ গেইয়ে গই, সময় গেইয়ে গই, যিবা মরারে ভালা গরি দিত ফারে, চাইলে এই বুড়াতি হালো এই বড় পীর সাব আঁরারে উগ্গা ফোয়া দিত ফারে।" এইল্লা হইতে ন হইতে জমিদার আর এক্কান। ইয়ে জামাই বউ দুনুয়ে ধইরগে না? হদে আঁর জমিদারনি তো ধরা মজবুত অইয়ে। যিবা মরারে জিয়াঁতা গরিত ফারে, তইলে আঁরা বুড়াতি হালো আল্লায় চাইলে আঁরারে উগ্গা ফোয়া দিত ফারে। ফারার মানুষ বিয়াগ্গুনে দেখের না? এই যে হঅন নি? আহা, দেখের। শেষ পর্যায়ে কি গইল্লো ভাই? গৌস পাক রদিয়াল্লাহু হদ্দে, "ওবা ফাঁ ছাড়ি দঅ, ফাঁ ছাড়ি দঅ, ফাঁ ছাড়ি দঅ।" ইতারা হদ্দে সুযোগ ফতি ন আইয়ে। এই, এই হতা ন হইস, ইক্কা চা। সুযোগ আজিয়া ধইরগুম। ইয়াত আইজকাইল ফোয়াছা মা বাফরে সালাম গইল্লেও শিরিক হদ্দে মানুষ হদু আছে তো। কদম ধরি সালাম গইল্লেও শিরিক। কা শিরিক কা অইয়ে? হদে উইত অইয়ে দেরি। তো উইত অইলে যদি শিরিক অয়, তো জ্বালা লইক্কে দিতে কি চিতত লইক্কে না? বাতে গুন গলা দে। খত্তর বিয়া গইল্লো ওডো। মা বাফরে সালাম গইরগে দে, উইত অইয়ে দে যদি শিরিক অয়, জ্বালা লুকি ভাত গলা দে গুন কি দি চিতত লইক্কে না উইতত লইক্কে? তে উনর আকল কুত্তায় ফেশাব ন গইরগে না ভাই। আঁই গৌসুল আজম মাইজভান্ডারির এন্ডে যাইয়েরে হইলাম দে, ও হজরত কেবলা, বাজান আসসালামু আলাইকুম, তোঁয়ার উসিলা যেন এই আঁরা বিয়াগ্গুন কামিয়াবি অই, এক্কানা দোয়া গরগি দেরি হজরত কেবলার এডে, ঠিক নে? বাদে মাইনষে কুত্তা যেইল্লা ফল অই যায় ভাই, ওয়াবি অল ফল অই গেইয়ে আঁরে বেদাত হইবাল্লাই। মানি জাহাঙ্গীর হুজুর কেনে গৌসুল আজম মাইজভান্ডারিরে বাজান হইল। তই আঁই বাজান হইলাম দে তোরার ফারার মইধ্যে বাদে মাইনষে কুত্তার ঢুইক্কা অন জ্বলের। তো তোরা অটো রিক্সার মইধ্যে উডিয়েরে, হদ্দুর যাইয়েরে অটো রিক্সাওয়ালার ফিডত আত দি হদ্দে, "অ বা ইন্দি থামো, কে ইবা তোর মার জামাই নে?" এইসে। আঁই ইবারে বাজান ডাকিলাম দে শিরিক অইল, তুই অটো রিক্সারে হদ্দে, "অ বা ইন্দি থাম।" তুই ইবা কি ডাকে? এইসে হঅন নি? এই আঁরা বিয়াক্কল এগুনরে হনে বুঝাইবো? বাস গাড়িত উডিয়েরে সিটত বইবাল্লাই হদ্দে, "অ বা এক্কানা ইক্কা সরো, কে ইবা তোর মার জামাই নে?" আঁই ডাইলাম দে শিরিক অইল, তোরগান কেনে জায়েজ অইল? ইতারা ফাতল হনো গোস্সা নি? তইলে আল্লাহ এগুন বুঝিবার তৌফিক দঅক। ইয়ে জামাই বউ দুনুয়া দরা গরি ধইরগে না? আঁরারে মরা জবিনত কি ফুডা ফরিবো? ফারিবো না? আল্লার অলি অল ফারে না? বিশ্বাসর নাম ইমান, আর বিশ্বাস ন গরনর নাম বেইমান। এইসা, বিশ্বাস গরনর নাম ইমান, ন গরনর নাম বেইমান। তাইলে আইয়ন ভাই অল, মুরব্বি অল, চোখ বন্ধ গইল্যো, ছাড়ি দঅ, ছাড়াছাড়ি নাই, যত কিছু হইবা, ছাড়াছাড়ি নাই। আহা। গাউছে পাক হদ্দে কেঁডা বাছি মাছ হাবাইয়্যে, হঅরসুরগুন ফইয্যন্ত ধুই দিয়্যে। এহসান ইল্লাল এহসান। দয়া আছে তো। আচ্ছা যা। তইলে তোঁয়ারাল্লাই উগ্গুয়া বেলায়তর চোখ দিয়েরে চাই এনা ফোয়া উগ্গুয়া ফাইনি। চোখ বন্ধ গইল্যো। চোখ বন্ধ গরি জমিদাররে হদ্দে, জমিদার, অনে আঁরে বড় মহব্বত গইরগন জানত্তুন বেশি। আঁই চোখ কাডি দেইলাম দে তোঁয়ার আঁতির টাঁতি এডে হনো মিক্কা ফোয়াছা? জমিদারে হদ্দে, হুজুর, ইয়ান আবার টাইনতা লাইগ্যো দে কিল্লাই? ফোয়া তাইলে তো এক উঁইজ্জা অইতো, এইসো। ফোয়া তাইলে এক উঁইজ্জা, উঁইজ্জা বুঝো না? ফোয়া যুদি ভিতরে থাইকতো, এক উঁইজ্জা অইতো, হুজুর নাই দে ইয়ান আর টাইনতা লাইগ্যো দে কিল্লাই, ইয়ার ফরত্তুন টানো। ইয়ার ফরত্তুন অনে এক্কান ব্যবস্থা লঅ। গাউছে পাক রদিয়াল্লাহু হদ্দে তইলে কদম ছাড়ো, জমিদার উডো, আঁই বড় ফীর সাবর ফিডত লই বাজো, সুবহানাল্লাহ হঅ। তোঁয়াত্তে ফোয়া নাই, আঁই বড় ফীর সাবর ফিডত লই বাজো, ডলা উগ্গুয়া মারো, আঁত্তুন উগ্গুয়া ফোয়া তোঁয়ারে সাপ্লাই গরি দি ফেলের, উচ্চস্বরে হঅ সুবহান। এই ডলা উগ্গুয়া মারি, ফোয়া উগ্গুয়া দিয়ে দিয়ে, ও জমিদার, তোঁয়ারে আঁত্তুন উগ্গুয়া ফোয়া দি ফেলাই, ফিডত লই বাজাই। ফোয়া ইবার নাম উদ্দা লাকি দির। كذا ابن الرفاع كان مني فيسلك في الطريق واشتغالي. السلام. ফোয়া দিয়ে দে ন, ফোয়া ইবার নাম দিল দে সৈয়দ আহমদ রেফাই রহমতুল্লাহ আলাই। বড় ফীর সাবে ফোয়া দিয়ে দে ইবা। ও জমিদার, আজিয়া তোঁয়ার বাড়ি ছাড়ি যাইয়ুম গই, কারণ ফোয়া উগ্গুয়া দি ফেলাই। বছর ফিরতে ন ফিরতে ফোয়া আই গেইয়ে গই, সৈয়দ আহমদ রেফাই রহমতুল্লাহ আলাই, ইবা বড় ফীর সাব হুজুরে ফোয়া দিয়ে দে, আর একজনরে আর উগ্গুয়া ফোয়া দিয়িল মুহিউদ্দিন আল আরবি, আর উগ্গুয়া ফোয়া দিয়িল, আর উগ্গুয়া ফোয়ারে আত তুলি দিয়িল দে, মাইয়াফোয়া মরদফোয়া অই গেইল গই। গাউছে পাক যে ফোয়া দিয়ে ফিডত লই বাজাই, ইবা বলে যেদিন রসুলে পাকর রওজা মুবারকত গেইয়্যে, আঁর আব্বা গাউছে পাক আঁরে এক জমিদারর ফিডত লই বাজাই দিয়ে দে, আল্লায় আঁরে এন চোগর ফর্দা দিয়ে দে, ফোয়া যিবা দিয়ে, ইবা এই নবীর রওজাত যাইয়েরে হদ্দে, ইয়া রসুলাল্লাহ, حياتي خير لكم ومماتي خير لكم। অনে আছিলেন দে এত্তো জিন্দা, রওজা মুবারকত জিন্দা, অনে যে রওজাত জিন্দা আছন, আঁই সৈয়দ আহমদ রেফাই রহমতুল্লাহ আলাই নিজর চোগে দেখির, কিন্তু দেইলে অইতো ন, অনর নুরানি আত্তান আঁর বাফর উছিলা, আব্দুল কাদের জিলানির উছিলা, অনত্তে রওজাত্তুন বার গরি দিয়া ফরিবো। আমি সৈয়দ আহমদ আপনার নুরানি হাত মুবারক একটা চুমা দেব। এ গাউছে পাকে ফিডত লই বাজাই দিয়ে দে ফোয়া ইবা মদিনা শরীফত যাইয়েরে আঁর নুরুন নবীর আত মোবারক বার গরি লইয়্যে বিলে হদ্দে, নুরানি আতর চুমা শুধু ইবা দিয়ে দে ন, এই টাইমত 70,000 মানুষ আছিল দে, এগুন বেগ্গুনর নসিবে আঁর নবীর আত মোবারকর চুমা দিবার নসিবে ধইরগে হদ্দে। এত্তর উগ্গুয়া নূর গাউছে পাক রদিয়াল্লাহ আজি আঁরার নসিবে ধইরগে দে, ফাতিয়া চলের দে, আঁরা বড় বড় হোয়াইল্যা ন না? হঅ না? তইলে আঁরা মাজারওয়ালা, হঅ আঁরা মাজার, আর হদুয়া ভাঙইন্যা, ইয়েলা ভাঙের দে বলা ফোকে হঁরাইয়েরে হাই ফেলার দে। এগুনত্তো কবরত যা ন ফরে দুনিয়াত হাই ফেলার। এই যে হঅন নি? মসজিদর, ইতার নাম আবুল কাশেম না কি এক্কান? মসজিদর খতিব ইতে মানুষরে অউলা জউলা গরি দিয়ে দে, চলো, এবাদুল্লাহ শাহর মাজারগান ভাঙি ফেলাই, এডে শিরিক চলের, এডে মদ হার, এডে গাঁজা হার, এডে শরাব হার। হঅন না? হঅন না? আচ্ছা, উন বেআক্কল ন? উন বেআক্কল ন? মদ হা দে ইতারে এনে ধরিবি। তুই মাজার কা ভাঙি ফেলর? শরাব হা দে ইতারে এনে ধরিবি। তুই মাজার কা ভাঙি ফেলর? আচ্ছা, নাকর আগাত উগ্গুয়া মশা বইস্যে। নাক কাডি ফেলাইবা না মশা ইবা দুঁরাইবা? এই যে হঅন নি? মসজিদত কুত্তা উগ্গুয়া গলি গেইয়্যে, ফেশাব গরি দিয়ে, মসজিদ ভাঙি ফেলাইবা না ধুই ফেলাইবা? আর মাথাত উকুন অইয়্যে, মাথা বাইরগাই ভাঙি ফেলাইবা না মাথা আঁচাই দিবা? এই যে হঅন নি? এগুন ভাই মাথাত উকুন কইল যাইয়েরে বাইরগার দে মাথা ইবারে। হত্তর বেআক্কল, হত্তর বেআক্কল। পৃথিবীর হন প্রান্তত মাজার নাই? সারা পৃথিবীর প্রান্ত প্রান্ত মাজার অল অইছে, কও না? আছে না? ইমাম বুখারীর মাজার নাই? ইমাম আজমর মাজার নাই? খাজা গরিবে নওয়াজর মাজার নাই? গৌসে পাকের মাজার নাই? ইমাম আজমর মাজার নাই? গোটা পৃথিবীত মাজার। জিদ্দার মইধ্যে আদম আলাইহিস সালামের মাজার নাই? মা হাওয়া আলাইহিস সালামের মাজার নাই? আইয়ুব আলাইহিস সালামের মাজার নাই? হযরত ওয়াইস করনীর মাজার নাই? মাজার নাই কডে? আহা, আল্লাহ, এই লানইত্যা মানুষ এগুনত্তুন মাজার ভাঙইন্যে, খবরদার, এগুনর লই তাল ন দিও। তুঁই যুদি এগুনর লই ভাঙের দে গম অইন্যে, তুঁইও বাজি গেইয়ো। তোঁয়াত্তে ভাঙা ন ফরে, এই হতা ইয়ানে বাজি গেইয়ো। ঠিক নে? আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। এক্কান বড় গরি কও না। আজিয়ার মাহফিল কবুল, আজিয়ার মাহফিল কবুলিয়ত। এই হাম এগুন জারি লাইবে।